อดีตจะหมดจด อนาคตจะสดใส ต้องแก้ไขที่ปัจจุบัน ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป็นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม ขอความเจริญในธรรมเจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญ ตี้ฟังกั๋นอยู่ตังบ้านตังจองกั๋นในเวลานี้เนาะ เวลานี้ก็เป๋นเวลาดี บ่าย 3 โมงปลายมาสักน้อย ก็มาฟังรายการสารธรรมยามแลงยามบ่าย ซึ่งวันนี้ก็ดำเนินรายการโดยตนตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงหนันชัยวัฒน์ นาคเสโน จากวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในเวลาแตนหั้นเนาะ วันนี้ได้รับฉันทานุญาตจากท่านพระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีคลื่นสีขาวของเฮา ตามปกติแล้ววันศุกร์นี่จะเป๋นรายการของเปิ้นลอ แต่เนื่องจากว่าเปิ้นติดศาสนกิจไปบรรยายตี้เทศบาลมามแต้นนี่นะ ปิ๊กมามแต้นก็เลยไลน์มาหาตุ๊ลุง ขอตุ๊ลุงบริหารเวลาแตนกำจิ่มนี่นะ ก็เลยเข้ารายการอู้จากับปี้น้องศรัทธาญาติโยมกั๋นตี้อยู่ตังบ้านตังจองเนาะ ก็เวลาเฮาอยู่ก็เปิ้นแตน เวลาเปิ้นอยู่ก็เฮาแตน ก็แตนกั๋นไป ศรัทธาญาติโยมตังหลาย ก็เพราะว่ากลางวีกลางวันนี่ก็บ่ลำจะได้ไปไหน ศรัทธาก็เหมือนกั๋นเนาะ ก็จะฟังก็แต่กะคนเฒ่าคนแก่ สว เฮาเนี่ยมันเหมือนยามมื้อเจ๊านะ ยามมื้อเจ๊าก้ามื้อคืนก้า โอ้ คนเปิ้นเต้นได้ออกบ้านออกจองกั๋นก้า หรือว่าเปิ้นจะหลับจะนอนเปิ้นฟัง ตุ๊ลุงก็มื้อคืนก็ฟังกู้คืนน่ะ แต่ก็หลับละพ่อง หลับละครูบาอาจารย์พ่องเอ๊ะกะนะ ศรัทธาญาติโยมตังหลาย ก่อนอื่นนี่ก็จะอันเอิ้นเอ่ยไปตังสถานีวิทยุกั๋นเน่อ ภาคตอนบ่ายนี่ก็มีบ่กี่สถานีเหมือนกั๋นวะนะ ก็ขอขอบคุณสถานีวิทยุในเครือข่าย ตี้เปิ้นนั้นฮับสัญญาณในรายการธรรมะช่วงเวลาตั้งแต่ 15 ถึง 17 นาฬิกา หรือว่าบ่าย 3 โมงถึง 5 โมงเนาะ ก็ขอขอบคุณสถานีวิทยุคลื่น เอาคณะสงฆ์กะ อันห้วยตองสักกลางวันเปิ้นปิดอยู่ ขอขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเชียงใหม่ FM 100.25 เมกะเฮิรตซ์เน่อ ปี้น้องเมืองฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นไปเนาะ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ คลื่นใหญ่คลื่นหลวง คลื่นนี่เปิ้นไปไกลแผวหลายดอยแมะปู้นนะ เจียงดาว ขอบคุณสถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม วัดบุพาราม FM 106.25 เมกะเฮิรตซ์เน่อ ปี้น้องแม่แจ่มก็ฟังกั๋นหลวงหลายเนาะ ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตอง จังหวัดเชียงใหม่ FM อันนี้ของปอดมเนาะ ปอดมพุทธวงศ์ แล้วขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหารเน่อ FM 106.50 เมกะเฮิรตซ์เน่อ อันนี้เป๋นจื่อของสถานีวิทยุ ตี้เจ้าของสถานีก็ดี ผอ.ก็ดี หรือว่าเจ้าหน้าที่ดีเจ ควบคุมสถานี เปิ้นมีน้ำจิตน้ำใจ๋งดงาม น้อมนำเอารายการครูบาอาจารย์ ภาคเจ๊า ภาคบ่าย ภาคเมื่อคืน ภาคค่ำก็ดีนะ เอามาออกรายการสถานีวิทยุของเปิ้น แล้วก็แผ่พายกระจายเสียง ไปหาป้อออกแม่ออกศรัทธาปี้น้องตี้อยู่ตังบ้านตังจองตังหอตังเฮือน ได้ยินได้ฟังกั๋นเนาะศรัทธา ปินกู่ปินกีมกั๋น กั๋นมีเปิ้นนี่เฮาก็บ่ได้ฟังอ่ะ อันนี้หลังจากตี้น้องเจเจ ผู้คุมสถานีตังลุ่ม รายการตังลุ่มเปิ้นจบ เปิ้นก็เต็ดสัญญาณเข้าหังตุ๊ลุง ตุ๊ลุงก็ส่งกระแสเสียงไปนะ ไปต๋ามสถานีตี้ได้เอิ้นเอ่ยไปเนาะ ก็ฟังกั๋นไป ศรัทธาญาติโยม 2 ชั่วโมงดังต่อไปนี้นะ ซึ่งก็รายการแต่ละรายการนี่ก็ครูบาอาจารย์เปิ้นก๋างวาสาอี้เนาะ ซ้ำเตอเปิ้นก็เอานำธรรมกำสอนมรดกธรรม เตสน์ธรรมสาธโว พ่องก้าอี้นะ มาเล่าธรรมพ่องก้า มาเล่านิทานชาดกเรื่องหยังต่างๆ อย่างในธรรม ปิ้นผูกปิ้นผูกพ่องก้าอี้นะเนาะ ศรัทธา ก็แล้วแต่แต่ละตนแต่ละองค์ถนัดไปก็ว่ากั๋นไป ก็ช่วงเวลานี้เนาะ ก็เฮาก็ยังอยู่ในสถานการณ์วิกฤตเหมือนกั๋นเน่อ ปี้น้องเฮาตี้เปิ้นอยู่ภาคเหนือตอนบนตี้ถูกน้ำอุทกภัยนะ เป๋นภัยจากน้ำท่วมน้ำนองอ่ะ โอ้ ศรัทธา เปิ้นถ่ายตางอากาศนี่เฮาหันกะหลังคาเฮือนเนี่ยเก๊าไม้เฮ แล้วก็น้ำเริ่มมาต๋ามก้องต๋ามซอยถนนหนตางนี่ เปิ้นว่าท่วมทั้งเมืองเนี่ยดู ปี้น้องตังเจียงแสน เจียงฮาย แม่สาย พะเยา แปนานน่ะ ผลกระทบหมดอะ ศรัทธา ผลไปมาแผวตังแม่อายปี้กะเนาะ ตังกาดแม่สาวอีกอะ แล้วก็หลายๆ ตี้หลายพื้นที่ เวียงแก่นก็โดนเนอะ อำเภอเวียงแก่นนี่ หันเปิ้นถ่ายไลน์มาหื้อผ่อ โอ้ น้ำนี่มันมาจากตังใดล้ำเหลือ กาต๋ามกู้ปี๋ก็บ่เกยปะเนี่ย เจ้าก็ฟังป้อหลวง เปิ้นสัมภาษณ์ป้อหลวงเนาะ อาจารย์มหาสมชาติ เปิ้นก็ไปมอบของอุปโภคบริโภคหลายคันรถเนาะ ศรัทธา ป้อหลวงเปิ้นหื้อสัมภาษณ์ว่า โอ้ ตั้งเกิดมาบ่เกยมีกำเตื้อเนาะ ก็แสดงว่ามันรุนแรงนะ ยากิ เอ้ย ยางิ เอ้ย เนาะ ยางิ ยางิ จื่อของพายุนี่นะ มันจะกับบ้านเฮาเมืองเฮา ตังเวียดนามก็ปุดโตอ่วมเหมือนกั๋นเน่อ ศรัทธา ตังเมืองนอกเมืองนานี่ก็โดนเหมือนกั๋นนะ ผลกระทบนี่ ศรัทธาก็อดใจ๋เอา คนไทยไม่แล้งน้ำใจ ไทยช่วยไทย เปิ้นก็ส่งก๋ำลังใจ๋ ส่งปัจจัย ส่งของอุปโภคบริโภคไปจ้วยเหลือเฟื่อฟ้ายเนาะ เปื้อว่าเปิ้นนั้นอยู่ตังเมืองนอกเมืองนา เฮาก็ยังส่งของไปจ้วยเปิ้น อันนี้คนเฮาเนาะ คนบ้านเฮาเมืองเฮา เปิ้นได้ประสบภัยพิบัติน้ำท่วมเนี่ย โอ้ เป๋นตาเอ็นดู ตังเมืองนอกนี่ ตุ๊ลุงหันเปิ้นถ่ายน้ำเจียวเลย ตังเฮาเนี่ย ควาย โง่ไหลหมดอะ ศรัทธา โง่ไหลเหลือกับเขากับหัว มันไหลตวยน้ำไปอะ โธ่ เป๋นดีเอ็นดู ใค่เอาแหไปกึ๊ดเลยนะ ว่าจะไปพดตี้ไหนล้ำเหลือ โอ้ ผ่อนี่มีกั๋นน้ำกับฟ้าเนาะ แล้วจะไปกิ๋นหญ้ากิ๋นกุงหยังตี้ไหน มันจะไปฮอดเถิงไหน น้ำก็ปัดปาไปอะ ศรัทธาเอ้ย เป๋นเยิมเอ็นดูเปิ้นเนาะ อันนี้ก็สถานการณ์ภัยจากน้ำท่วมน้ำนองเน่อ ศรัทธา ก็บ้านเฮาเมืองเฮาได้อยู่ดีกิ๋นได้ก็สบายอยู่ แต่เฮาไปหันความตุ๊กข์ความยากของเปิ้นน่ะเนาะ ตังลุ่มตังล่างนี่ก็มี น้ำปัดน้ำปา หม้อนึ่งไหข้าว หม้อไหถลายปาก ถ้วยโถโอจ้อน ก็ถูกน้ำปัดน้ำปาไป เนี่ย ข้าวของสำคัญก็รถลานี่จุ่มน้ำหมดอะ ศรัทธา รถตังเมืองนอกนี่ลอยน้ำ ตังเฮานี่ก็รถเครื่องรถยนต์ โอ้ย มันก็จุ่มน้ำกั๋นไป ศรัทธา ขอชีวิตเฮายังอยู่ก็แล้วกั๋นเนาะ หิหามาได้ก็บ่เป๋นสัง มันน้ำแห้งมา เฮาก็กึ๊ดมา กึ๊ดทำไม ของอย่างอี้มันเป๋นธรรมดาเด้อ ภัยธรรมชาติเนาะ เมื่อมาปะกั๋นแล้วนี่ ศรัทธา วันนี้แดดเด้อ ฝนนี่ขอมันหยอบยั้งหื้อพ่องก่อน จะไปตกมาเติมเด้อ อย่างงี้เด้อ ไปตางอื่นก่อน ขอหื้อมันแดดไปหลายๆ วันก่อน แต่มันตกกะตังเปิ้นนี่ ตังเฮานี่ยังจะตกหนักนะ มันตกมันไกวฟ้าเนี่ย ฝนตกมันโตฟ้าเนี่ย เปิ้นว่า ตอนนี้แต่ว่าไปแล้วก็ยัง เก๊าไม้เก๊าตอกยังเหี่ยวอยู่นะ ศรัทธา มันไปตกตังเปิ้นปู้นน่ะ มันตกบ่โตกั๋นนะ ศรัทธา เรื่องดินฟ้าอากาศน้ำดินหินผาเน่อ ศรัทธาญาติโยมตังหลาย ทำความเดือดร้อนฮ้อนใจ๋กับปี้น้องศรัทธาเฮา ได้โตเถิงกั๋น ในเมื่อว่ามาปะกั๋นแล้ว ศรัทธาญาติโยมบ่หื้อกาดแก้วอี้นะ เสียเวล่ำเวลา วันนี้ตุ๊ลุงก็จะเอาธรรมบรรยายมาเล่าสู่จู้กั๋นฟังเน่อ ธรรมหยังตุ๊ สบู่สามก้อน อันนี้ว่าไปหลายเตื้อเนาะ ศรัทธา ว่าไปแถม สบู่สามก้อน มันมีสบู่หยังพ่อง ก็มันมีสบู่กานกแก้ว สบู่ลัก สบู่อาเซปโซ อันนี้มันสบู่ถูเน่อ ถูโตเน่อ อันนี้ตี้ตุ๊ลุงว่านี่มันใจ๋ดอกว่าลิ้นบ่ได้เน่อ อันนั้นนะ อันนี้มันเป๋นสบู่ขัดล้างชำระในจิตใจ๋ปู้น ซักฟอกด้วยสบู่นี่นะ สบู่ซันไลต์ ก่อนอื่นก็จะตั้งนะโมก่อนนะ นะโมสามรอบไว้ก่อนเน่อ ศรัทธา เดี๋ยวเฮาก็มาว่ากั๋นไปต๋ามธรรม ก็ฟังไว้เด้อ อันนี้มันเป๋นธรรมอู้นะ บ่ใจ้ธรรมเอิ้นนะ บ่ใจ้เยินเสียงอะ อันนี้ธรรมอู้ ก็เกยว่าหลายเตื้อดูเนาะ ก๋างวี๋ก๋างวันนี่คนก็ตึงฟังบ่ปอหลาย ก็ฟังต๋ามสบาย หลวงเอาแฮงมันหน่อยก่ะ เจ้มคืนดู ฟังถี่ อ่ะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปะมาทะมะนุยุญชันติ พาลา ทุมเมธิโน ชะนะตี ก็ ณ โอกาสบัดนี้ ต๋นโตแห่งตุ๊ลุงก็จักแสดงพระธรรมเตสนา พรรณนาพระธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้าเน่อ เปื้อเป๋นเคิงอาภรณ์ สดับสติปัญญาเพิ่มพูน เปื้อเพิ่มพูนกุศลบุญญาราศี ศรัทธาความเจื้อปสาทะความเลื่อมใส อันจะนำมาซึ่งปัจจัยนะ แห่งก๋านประพฤติปฏิบัติ หื้อถูก หื้อต้อง หื้อชอบต๋ามทำนองคองธรรมนะ ศรัทธาญาติโยม จะเป๋นบุญเกื้อหนุน จะเป๋นบุญเกื้อหนุนอันเกิดจากธรรมสวนามัย จากก๋านสดับฮับฟังธรรมเนี่ย ศรัทธา ของบรรดาป้อออกแม่ออกศรัทธาสาธุชนตังหลาย จื้อว่าเป๋นก๋านขวนขวายหากำไรเน่อ หากำไรและก็ได้ประโยชนะอย่างยิ่ง ฉะนั้นก็ขอหื้อต้านศรัทธาป้อออกแม่ออกตังหลาย จุ่งมีสมาธิตั้งใจ๋ ตั้งอกตั้งใจ๋ ขันติ ความอดทน ตั้งใจ๋ฟังดังต่อไปนะ บรรดาจาวพุทธตังหลาย ต่างก็ฮู้และก็เข้าใจ๋กั๋นดีว่าหน้าตี้ของจาวพุทธคือก๋านบำเพ็ญบุญกุศล อบรมขจัดขัดเกลาจีวิตจิตใจ๋ ไล่ออกซึ่งกิเลสนี่ ประดุจจะดั่งเศษอาหารตี้มันบูดมันเน่า ติดอยู่ในภาชนะถ้วยโถโอจาน จะต้องใจ๊ซักฟอกนะ ใจ๊ซักฟอกหรือสบู่ มาชำระล้าง ฉันใดนะ จิตใจ๋เศร้าหมองขุ่นข้องหมองมัวก็ชำระล้างด้วยศีลธรรม อย่างอี้เป๋นต้นนะ แล้วก็ชำระศีลธรรมหมายความว่าจาใด ก็เป๋นต้นว่าหื้อตาน รักษาศีล เมตตาภาวนา สดับฮับฟังพระธรรมเตสนา ซึ่งก็พระพุทธองค์ทรงบัญญัติไว้หื้อพวกเฮาจาวพุทธ ได้ปฏิบัติสืบกั๋นมาจ๋นทั่วทุกวันนี้นะ ดังจะหันกั๋นเป๋นประจ๋ำ เมื่อว่าเถิงวันพระวันศีล ป้อแม่ปี้น้องศรัทธาก็ปากั๋นถือขันข้าวตอกดอกไม้ ปากั๋นไปวัดไปวาทำบุญตักบาตร ฮักษาศีลห้า ศีลแปด ถือศีลอุโบสถ นอนวัดนอนวา นี่ วันนึ่งคืนนึ่ง เปื้อก๋านฝึกก๋ายวาจ๋าใจ๋ หื้อห่างไก๋ไร้กังวลอันติดยึดอยู่ในบ้านในจอง ในไฮ่ในสวน ในทรัพย์สมบัตินะ ชั่วครั้งชั่วคราวเนาะ ก็คือปลงวางชั่วครั้งชั่วคราว จิตใจ๋โปร่ง ปลอดโปร่งนะ มีอิสรภาพ บ่ตกอยู่ในอำนาจของกิเลสตัณหาจ๋นมากเกินไป นี่ เปิ้นว่านะ ศรัทธา แล้วเปิ้นก็ว่า ก๋านอันมาวัดมาวานี่ ก็จะปบสามวิเวกสามประก๋านนะ วิเวกสามประก๋านนี่มีหยัง คือหนึ่ง ก๋ายวิเวก สงบก๋าย สอง จิตวิเวก จิตวิเวกก็คือสงบจิต สาม อุปธิวิเวก สงบกิเลส นี่ เมื่อกายวาจ๋าใจ๋สงบดีแล้ว จิตใจ๋ของเฮาก็จะเยือกเย็น ความตุ๊กข์ ความเดือดร้อน ความสับสนวุ่นวาย ก็จะบรรเทาเบาคลาย หายฮ้อนภายในก็คือกิเลส สมกับคำตี้ว่า ใค่เย็นหื้อไปอาบน้ำวังหิน แล้วก็คือว่าไปอาบน้ำฟังธรรมตี้ในวัดในวานั่นเอง นี่ แล้วก็ก๋านตี้หมู่เฮาเจ้าข้าตังหลาย ตี้หมู่เฮาจะปุดปฏิบัติ เช่นนี้ก็เรียกว่าเป๋นผู้ตี้มีสติแล้วก็บ่ประมาทตวย บ่อยู่ดายต๋ายเปล่านี่ หรือว่าแก่เพราะกิ๋นข้าว เฒ่าเพราะปี๋เดินวัน ความประมาทนี่ก็มีอยู่สามประก๋านแหมแล้วลุงเอ้ย ความประมาทนี่มีสามประก๋าน มีคือหนึ่ง ประมาทในวัย ความเข้าใจ๋หลงผิด กึ๊ดว่า ขณะนี้ต๋นโตของเฮานี่ยังมีอายุ ยังหนุ่มยังน้อยอยู่ ยังอยู่ไปอีกนานแหละ โธ่ หลายปี๋อยู่ หลายสิบปี๋อยู่อี้นา ก็บ่ต้องไปทำบุญเข้าวัดเข้าวาเตอ บ่ต๋ายง่ายเตอแหละ ยังอยู่แถมเมินอยู่อี้นาเนาะ ก็เลยหลงเพลิดเพลินอยู่ในกามคุณ มีรูปเสียงกลิ่นรสสัมผัส บ่ติดบ่คิดสร้างบุญสร้างกุศล บ่ฮู้ บ่หีบสร้างความดี สร้างตี้ปึงตัง สร้างตี้ปึงของต๋น รอหื้อเฒ่าหื้อแก่ บ่หื้อตานรักษาศีล เปิ้นว่าขาดปัญญาพิจารณา ถึงอัตภาพและก็สังขาร ศรัทธา ตี้จะต้องล่วงโรยทรุดโทรมไปต๋ามกาลเวลานาที ปอฮู้สึกโตแถมกำก็ผิด ปอฮู้สึกโตในตางผิดตางถูกก็ เมื่อว่าเฮา ความต๋ายคืบคลานเข้ามาใก้ มาใก้เฮาแล้ว เข้าลักษณะตี้ว่า เผื่อฮู้ปอวาย เผื่ออ้ายปอเฒ่า เผื่อฮู้ปออาย เผื่อฮู้ปอวาย เผื่ออ้ายปอเฒ่า นี่ ผลตี้สุดก็ต้องต๋ายโดยบ่ได้ประกอบกรรม ทำคุณงามความดีหยังสักอย่างไว้บนโลก ไว้ในโลกนี้ เป๋นตี้จะระลึกนึกถึง ตลอดถึงลูกหลานนะ ก็บ่ได้นึกถึงสักกำ บ่ได้ทำคุณงามความดีไว้นะ แล้วก็บ่มีตี้ปึงไปในปรโลกนะ มันมีตี้อุ่นใจ๋นะ ก๋านเฮาได้ทำไว้ ทำไว้เนี่ยมันอึกมึก กำว่าอึกมึกนี่ เมตตาธรรมอาจารย์พระครูสุเมธธรรมเสวีนี่ มันอึกมึก มันเป๋นตี้ปึง มันเป๋นตี้อุ่นใจ๋นะ เพราะว่าเฮาได้ทำคุณงามความดีไว้เนาะ บางคนนะก็อยู่ดีมั่งมีสีสุข ก็บ่กึ๊ด บ่กึ๊ดถึงพระสงฆ์องค์สังฆเจ้า แม้ว่าบังเอิญไปปะ ก็ยังอยากจึงตี้จะยกมือไหว้นะ ไปปะตุ๊เจ้าต๋ามกองต๋ามหยัง ซ้ำเตื้อเฮาก็เป๋นดีอันนี้แหละเนาะ ศรัทธา โอ้ ซ้ำเตื้อเฮากายไปนะ ก็คุณแต๊คุณว่าได้ๆ นี่ ยอบนั่งแล้วไหว้เฮาเด้อ โอ้ เศร้าๆ เฮาก็ว่า โอ้ เปิ้นนี่ อันลำเลิศ ซ้ำเตื้อเปิ้นขี่รถถีบมา เปิ้นยอบย่างเกินนะ เปิ้นตุ๊เจ้า แล้วเตื้อ เงาตุ๊เงาพระนี่เปิ้นขำยำดูเงาพระธาตุก้าเงาหยังต่างๆ เข้าวัดเข้าวาเปิ้นก็บ่ซุบแคบเข้าวัด โอ้ เปิ้นถอดแคบไว้นอกฮะ ได้ตรงกันข้าม ได้ยกมือไหว้ไปตางคฤหัสถ์ปู้นตี้มีฐานะปู้นนะ ตุ๊ลุงก็เกยปะมาแล้ว เพราะว่าอันนี้ก็ มันก็จะมีนะ ปะโต้ ไปไหว้คนตี้เปิ้นมีฐานะเนี่ย ยศตำแหน่งก้านี่ ซึ่งก็เกยหันมาบ่อยๆ ทั้งๆ ตี้พระสงฆ์นี่ก็เป๋นรัตนะดวงหนึ่งดวงตี้สาม เป๋นตี้ปึ้งตางอกตางใจ๋เอี้ย ศรัทธา ก็เพราะว่ามีมานะนะ ทิฏฐิบังเกิดนั่นเอง คนส่วนนักนี่ก็นึกถึงพระพุทธพระธรรมพระสงฆ์ เมื่อใก้ตี้จะต๋ายวิญญาณจะออกจากร่างปู้น จะมากึ๊ดถึงนะ มากึ๊ดถึงว่า มาสอนว่า อะระหัง อะระหังนี่ พุทโธเนอ ธัมโมเนอ สังโฆเนอ นี่นะ สักเตื้อก็เปิ้นถอดจิตสักเตื้อ มา ก็ไปสุมาขันแก้วตังสามในวัดเลาะเนี่ยนะ เอาปอจานกับปอน้อยปอหนาน เอาขันไปสุมา สมาแก้วสำโรงในวัดเนี่ยนะ อรหัง อรหัง แต่พระอรหัง พระอรหันต์ก็จ้วยขึ้นสวรรค์บ่ได้แน่ๆ เพราะมันสายไปแล้ว อี้ว่านะ ข้อที่สอง ข้อที่สองนี่ ประมาทในรูปนี่ โอ้ หลงใหลในรูปองค์ทรงเอว ว่างดว่างาม คนนั้นชมคนนี้โอดนี่นะ ฮู้สึกว่าปุโตมันปลื้มอกปลื้มใจ๋ โดนต้นลูกยอ ต้นยอ เปิ้นยกยอต่อฟ้า เหมือนจะลอยขึ้นเมืองฟ้า ก็จะบ่แก่ บ่แก่สักเตื้อนะ โอ้ เดี๋ยวนี้ยังงามอยู่แต๊นะ โธ่ มันก็แก่กับผิวพรรณวรรณะ มันก็เหี่ยวย่นไปตามกาลเวลาเนาะ เหมือนดอกไม้เต่งตูมเวลาเจ๊าเนาะ เวลาเต่ง เหี่ยวเฉาเวลากลางวัน แล้วก็จะร่วงโรยในเวลาพลบค่ำนี่ รูปเป็นเพียงสภาวะธรรม อันที่จะต้องแปรปรวนไป อย่าไปหลงลืมสติว่า อยู่จีรังนะ มันบ่จีรังก็ลืมกฎว่าอนิจจังไปแล้วนี่ ข้อที่สาม ข้อที่สาม ประมาทในทรัพย์เน่อ หลงใหลในทรัพย์ บ่ต้องทำการทำงาน นั่งกินนอนกิน เฮามีเงินมีทองอยู่ นั่งอยู่บุญกองเงินกองทองอี้นะ คนเปิ้นนับหน้าถือต๋าเพลิดเพลินมัวเมาในความมั่งมีสีสุข จนลืมทุกสิ่งทุกอย่าง บุญก็บ่ได้ทำ กรรมดีก็บ่ได้สร้าง ก็มีความหันแก่โต จิตใจ๋คับแคบนี่นะ มีกิเลสความตระหนี่เข้ามาครอบงำ ใจ๊ทรัพย์ไปในทางที่ไร้ประโยชน์เน่อ นะ หื้อโทษแก่ตนเองแก่ผู้อื่น เช่น ไปเอาทรัพย์ไปจ้างวาน ไปฆ่าคนฆ่าสัตว์จ้างไปนะ แล้วก็ไปค้าขายของเถื่อนก้านี่ เพราะหยังขาดสติปัญญา จึงนำมาความเดือดร้อน ฮ้อนใจ๋ ความหายนะมาสู่ตนเองนะ ดังนั้น ดังได้ยินได้ฟังข่าวมาเป๋นประจ๋ำนะ ตังพุทธบริษัท พุทธภาษิตเปิ้นได้ตรัสไว้ว่า ทะนันติโภคา ทุมเมธัง แปลว่า เปิ้นแปลว่า โภคทรัพย์ย่อมฆ่าคนที่มีปัญญาสามดังนี้เนี่ย แทนที่เขาจะนึกกึ๊ด เกิดมาเนี่ย โอ้ เขาเกิดมาปบใส่กองเงินกองทองนี่ จะฉุกคิดว่า โอ้ เพราะว่าเฮานี่ ถ้าจะ ปุพเพกตปุญญุตา ในจาติแล้วปางหลังนี่ เฮาถ้าได้สร้างบุญกุศลไว้นัก จาตินี้เฮาถึงมีมั่งมีเงินทอง มีทรัพย์สินสมบัติ พัสถานทรัพย์สินสลิงคารมีนักนะ กลับเป๋นทาสนะ ความตระหนี่ รับใจ๊กิเลส แล้วก็ความเขลางมงาย คนชนิดนี้ถึงว่ามีชีวิตอยู่ แปลว่า แต่ก็บ่ประกอบคุณธรรม บำเพ็ญตนในตางตี้ดีตี้ชอบ ก็เหมือนกับคนตี้ต๋ายตึงเป๋นแน่ สมกับพุทธพจน์ตี้เปิ้นกล่าวรับรองไว้ว่า เย ปมัตตา ยถามัตตา ก็แปลความว่าผู้ประมาทเหมือนคนตายแล้ว นี่ ความประมาทมัวเมาสามประเภท มัวเมาในวัยหนึ่ง มัวเมาในความบ่มีโรคภัยไข้เจ็บหนึ่ง มัวเมาในทรัพย์สมบัติหนึ่ง เนี่ย ทั้งหมดนี่เป๋นตางแห่งความเสื่อมเน่อ ดังเตียนเขาเขียนไว้หน้าขบขัน อย่างหื้อฟังว่าหยังก็ เพราะว่าเมาหวย เมาเบอร์ เมาแชร์นี่ใจ๋เศร้า หนึ่งนะ เมาเบอร์ เมาแชร์นี่ใจ๋เศร้า สอง เมาเหล้านี่เพิ่มตุ๊กข์ว่ะ นะ เมาไอ้อื่นนี่นะ เพิ่มตุ๊กข์ว่ะ สาม เมาสนุกนี่เพิ่มจน สี่ เมาตั๋วตนนี่ลืมต๋าย นี่ ห้า เมาเพศหญิงจายลืมวัย หก เมาหลิ้นไพ่ลืมนอน เนี่ย เจ็ด เมาบังอรใจ๋เซาะ แปด เมาเอ๊าะเอ๊าะลืมหมด เนี่ย ลืมหมดอะ ลืมกันหมดอะนะ ฉะนั้น อย่าดำเนินชีวิตโดยความประมาท หลงรูป เสียง กลิ่น รส สัมผัส สิ่งเย้ายวนกวนใจ สนุกสนานเพลิดเพลินเกินพอดี เมื่อว่าอดทนข่มจิตใจได้แล้ว ย่อมจะพบความสุข ความสงบ ได้พอสมแก่อัตภาพ แม้แต่องคุลิมาน พระองคุลิมานนะ ตี้เกยเป๋นคนตี้เป๋นมหาโจรมานะ เป๋นมหาโจรฆ่าคนเป๋นจ๋ำนวนมากหลาย ภายหลังสำนึกนะ สำนึกในความผิด ว่าความผิดชอบชั่วดี ก็กลับกลายเป๋นคนดี ก็กลับตั๋วเป๋นคนดีเนี่ย โจรกลับใจ ก็ได้มาบวชสำเร็จเป๋นพระอรหันตา จ๋นเป๋นตั๋วอย่างคนดีของโลกว่ะเนาะ พระพุทธเจ้าเปิ้นตรัสว่า พระพุทธองค์ได้ตรัสว่า ผู้ทำโลกให้สว่างเหมือนพระจันทร์พ้นกลีบเมฆกลีบหมอกดังนี้ นี่ บุคคลนี่ ศรัทธาญาติโยม เปิ้นว่าบุคคลชนกลุ่มไหนก็ตามลืมนึกกฎ หรือลืมนึกถึงกฎสัจธรรมนะ คืออนิจจัง ทุกขัง อนัตตา หลงมัวเมาในวัย ในทรัพย์อยู่ ก็เหมือนถูกเมฆหมอกปิดบังเนอะ เช่นเดียวกันนะ แล้วก็ความคิดหันแบบนี้ ทำหื้อมนุษย์คนเฮานี่ตระหนี่ถี่เหนียว บ่แลเหลียวผู้อื่น หันเปิ้นน้ำนอง โอ้โห ชอบใจเอ้ยนะ น้ำท่วมน้ำนองเอ้ย ทางพระเปิ้นเรียกว่า ลาภมัจฉริยะ ตระหนี่ทรัพย์สิน เงินทองของใจ๊ เป๋นอันมลทินของโสโครก เอ้ยเนาะ เปิ้นว่า ทำหื้อเป๋นคนใจ๋คับแคบ นี่ ขาดเมตตากรุณาเอื้อเฟื้อเผื่อแผ่ บ่สงสารคนใจ๋ บ่สงสารหันใจ๋คนตี้ตุ๊กข์ยาก ลำบากยากแค้น อย่างเปิ้นน้ำท่วมมาเดี๋ยวนี้ก็ โอ้ ไผก็อินดูหมดแหละ ตุ๊ลุงก็โอ้ อินดูแต๊ๆ แต่จะจ้วยหยังได้ก็เอาท่านมหาสมชาติน่ะเป๋นตั๋วแทนคลื่นสีขาวก็แล้วกั๋นน่ะเนาะ ตกต๋าเปิ้นก็เป๋นดีไข้โหน่ะเนาะ ศรัทธา ตกต๋าตั๋วแต่เป๋นจะฮือบ่ฮู้น่ะ ตุ๊กข์ยากลำบากข้นแค้นผู้อื่นนะ จึงบ่เป๋นตี้ฮักและก็นิยมนับถือของไผนะ แตนตี้เขาจะมีความสุขกายสบายใจ๋ เพราะว่ามีทรัพย์สินมีนัก โอ้ กลับเป๋นว่าเป๋นตุ๊กข์ เป๋นตุ๊กข์ทวีคูณว่ะนะ เพราะคอยระมัดระวังทรัพย์สินโกวินาศสาบสูญไป บางรายชีวิตวำวายต๋ายเพราะทรัพย์ ต๋ายเพราะทรัพย์สินเงินทองก็มี ทรัพย์สินเงินทองนี่เป๋นของเนาะ เป๋นของแลกเปลี่ยนโด หื้อความสุขความสบาย ถ้าใจ๊ถูกเหตุถูกผล ใจ๊ตี้เป๋นประโยชน์ มีเงินมีทอง ถ้าว่าเก็บไว้บ่ได้ บ่กิ๋นบ่ตาน บ่ใจ๊บ่จ่าย หยังสักอย่างก็บ่ต่างกับก้อนหินก้อนกรวดนะ ก้อนอิฐ ก้อนผาอย่างเดียวนะ หากว่าหาการาคาบ่ได้ หาความสุขก็บ่ได้นะ เป๋นหินเป๋นกรวดไป เฮาบ่กิ๋นบ่ตานบ่จ่ายนี่ ผลตี้สุดท้ายก็ต๋ายแล้วก็เอาไปบ่ได้สักอย่าง แม้แต่สลึงเดียวโด แน่ สมดังคำกลอนค่าวจ้อยบ้านเฮาบทนึ่งว่า มีเงินทองแล้วบ่ใจ๊บ่สอย กองเต่ามอนดอย ไผตึงบ่โอดบ่อ้าง เปิ้นว่า ฮ้ายเหลือคนจ๋นนะ ทำงานสินจ้างยังดีกว่าคนขี้จิ แต่กั๋นเนาะ ตระหนี่นะ บทนึ่งว่า แถมบทนึ่งว่า ทรัพย์สินเงินทอง เงิน เปิ้นว่า อันทรัพย์สินสิ่งของ เงินทองของใจ๊ ต๋ายแล้วบ่ได้เอาตวยไปนะ บาปบุญสร้างไว้บ่หนีไปไหน จักต๋ามตวยไปปะในปรโลกหน้า ได้เนาะ บาปกับบุญนะเนาะ ได้ไปนะ ฉะนั้น ต ตางแก้ต๋ามหลักพุทธศาสนามีธรรมะมาขัดเกลา เกลาชำระซักฟอกจิตใจ๋หื้อสะอาดผ่องใสเน่อ เกิดสติปัญญา หูต๋าสว่างไสวสะอาดสว่างสงบ หื้อตานหรือว่าจาคะ เสสละบริจาค เป๋นต้นว่า เล้งครอบครัว เล้งบิดามารดาบริวารญาติมิตรนี่ เสภาษีอากร ทำบุญสุนตาน บริจาคสร้างวัดวาอาราม โรงพยาบาล อนุเคราะห์สงเคราะห์ จ้วยเหลือเกื้อกูล ตี้เปิ้นตกตุ๊กข์ได้ยาก น้ำท่วมน้ำนองนะ ก็จักเป๋นบ่อเกิดหื้อได้ฮับความสุข ทั้งภพนี้แล้วก็ภพหน้า บุญจริยาจะเหมือนสบู่นะ จะเหมือนสบู่ซักฟอกใจ๋ หื้อคลายเบาบาง จากโลภะ โทสะ โมหะ อันเป๋นมลมลทินนะ ศีลฮักษากาย วาจาและใจ๋ แล้วก็หื้อเรียบร้อยดีงามนะ บ่สร้างตุ๊กข์ก่อกรรมทำเวร หื้อแก่ตนเองและก็ผู้อื่นสัตว์อื่น ก๋านฮักษาศีลเป๋นปัจจัยหื้อบังเกิดความสุขทั้งจาตินี้แล้วก็จาติหน้า ทรัพย์สมบัติก็บ่ฝืดเคืองเน่อ สีเลนะ นิพพุติง ยันติ ศีลนำหื้อเถิงพระนิพพานเน่อ เป๋นเกินบันไดก่ายขึ้นเมืองฟ้า หื้อไปบังเกิดสวรรค์จั๊นฟ้า ภาวนาอบรมจิตใจ๋ ศรัทธา หื้อมีสมาธิเกิดปัญญาฮู้แจ้ง เรียกว่าสมถะเนี่ย สมถะก็หมายความว่าสงบจากนิวรณ์ทั้งห้า คือกามฉันทะเป๋นต้น วิปัสสนานี่ก็หื้อธรรมเกิดนะ ธรรมหื้อเกิดปัญญา พิจารณาในขันธ์ตังห้าว่าบ่หมั้นบ่เต้ง เกิดมาแล้วก็แก่ แล้วก็ต้องเจ็บไข้ได้พยาธิ ในที่สุดก็จะต้องต๋ายไป พิจารณาอย่างนี้เปื้อตัดกิเลส ขัดเกลากิเลส เปรียบเหมือนสบู่สามก้อนก็คือ ก๋านหื้อตาน ก๋านหื้อตานก๋ำจัดซักฟอกกิเลสคือโลภะ ความโลภ สอง เปิ้นว่า สองก็คือรักษาศีล ก๋ำจัดซักฟอกความโกรธอาฆาตพยาบาทเน่อ สาม ภาวนาก็ก๋ำจัดซักฟอกกิเลสตั๋วใหญ่ตั๋วน้อยอันเป๋นมิจฉาทิฏฐิ หื้อหมดสิ้นไป ความประมาทมัวเมาเขลางมงาย ก็จะบรรเทาเบาบางลงนะ ก็จะปะแต่ความสุขสวัสดี ต๋ามสมควรแก่ธรรมานุธรรมปฏิบัตินะ แล้วก็ดังจี้แจงแสดงมาในหัวข้อเรื่องสบู่สามก้อน ก็เหมาะสมแก่กาลเวลานะ อาตมาภาพก็ขออ้างอิงเอาคุณพระพุทธพระธรรมพระสงฆ์ จงดลบันดาลหื้อป้อออกแม่ออกศรัทธาต้านผู้ฟังตี้อยู่ตางบ้านตางจองตางหอตางเฮือน ตังหลายจุ่งได้ป๊นเสียจากภัยโรคภัยไข้เจ็บอันตรายตังหลายนะ หื้อมีความสุขกายสบายใจ๋ ปรารถนาสิ่งนึ่งประก๋านใดไปในตางตี้ชอบ ประกอบไปด้วยศีลธรรมแล้ว จุ่งสมความมุ่งหมายทุกสิ่งทุกประก๋านเทอญ แสดงพระธรรมเทศนามาก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปลงไว้เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 จบลงไป อันนี้เป๋นธรรมสบู่สามก้อนนะลุงเนาะ มันเป๋นธรรมประจ๋ำสถานีเฮาเนี่ย ตุ๊ลุงก็เอาไหนมันได้ไหน อาจ๋ารย์เปิ้นไลน์มา โอ้ มันเต้นได้เหลียวธรรมหยังก็เอาเอี้ยกั๋นเนาะ เอามาหื้อศรัทธาได้ฟังกั๋น แก้ง่อมแก้เหงากั๋นไป คนฟังตอนแลงนี่ก็ตึงบ่หลายเนาะ ก็เสนอสนองกั๋นไป บริหารเวลาเนาะ 2 ชั่วโมงตวยกั๋น อันนั้นเดี๋ยวเอาปอนธรรมไว้ก่อนเน่อลุงเน่อ เอาปอนธรรมไว้ก่อน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว อยู่ดีมีสุขเน่อ แล้ววันพูกเจ๊านี่เป๋นวันเสาร์ตี 3 เนาะ เถิง 5 โมงก็มาปบมาปะกั๋น รายก๋านตุ๊ลุงอันจะยกวัดมาบ้านน่ะ ห่างเหินไปเมินแล้ว ยกวัดมาบ้านนี่นะ พูกนี้เอาอีกกำเนาะ ไหว้พระฮับศีล โยงข้าวบาตร ก้าใส่บาตรหยาดน้ำ จี๋ธูปจี๋เตียน แล้วก็ฮับศีล อิทัง ยังกิญจิ วันตาน้อย วันตาหลวง ต๋ามแบบฉบับกั๋นเนาะ พูกเอาอีกกำนึ่ง ในรายก๋าน สัพเพเหระ ปกิณกะ ของลุงไก่แจ้งนะ ก็เดี๋ยวตุ๊ลุงศรัทธาญาติโยม ช่วงนี้มันเป๋นช่วงเดือน 12 เดือน 12 นี่เฮาก็จะได้ฟังเตศน์ธรรมเปตพลี เปตพลีนี่ก็ตุ๊ลุงก็จะได้ต่อสัญญาณไปปู๊นเน่อ ก็เดี๋ยวศรัทธา เดี๋ยวตุ๊ลุงจะเสริมสัญญาณไปตี้วัดโส ได้นิมนต์ต้านพระครูเปิ้นเตศน์ธรรม เตศน์ธรรมหยังตุ๊ เปตพลีเน่อ เดี๋ยวครูบาจากวัดโสปู๊น พะเยาปู๊นน่ะ ปี้น้องพะเยา พะเยาโดนน้ำท่วม เดี๋ยวพระครูเปิ้นจะอู้ก่อนนะ เดี๋ยวต่อสัญญาณไปก่อนเน่อ เปิ้นจะเตศน์ธรรมเปตพลี ธรรมเดือน 12 เป็งนี่กั๋นนะ พร้อมแล้วครับ นิมนต์นะครับ ท่านพระครูครับ ท่านเปตพลีครับ นิมนต์แล้วนะครับ ก็ขอความเจริญสุขในธรรม จงมีแก่ศรัทธาป้อแม่ปี้น้อง นักศีลนักบุญตังหลาย ลำดับโอกาสต่อจากนี้ไป อาตมาภาพก็จะได้แสดงพระธรรมเทศนาปื๊นเมืองเหนือ ซึ่งสำหรับในวันนี้ก็จะได้เตศน์เรื่องบุพเปตพลี หื้อปี้น้องศรัทธาได้ฟัง ซึ่งธรรมบุพเปตพลีนี้เปิ้นจะเอานิยมไว้เตศน์กั๋น สำหรับอุทิศหื้อคนต๋าย เพราะว่าคนตี้เฮาล่วงลับดับขันธ์จากป้อแม่ปี้น้องศรัทธาไป เฮาก็บ่ฮู้ว่าเขาไปเกิดตี้ตางดีหรือตางฮ้าย เพราะว่าคนเฮาต๋ายไปแล้วก็บ่มีใผจะตวยไปผ่อไปหันได้ เฮาก็เลยนึกเถิงว่าบรรดาญาติกาวงศาปี้น้องของเฮา เอาต๋ามธรรมะของพระพุทธเจ้า ตี้ว่า หลังจากปี้น้องของพระเจ้าพิมพิสารได้ต๋ายไปแล้วนั้น พระองค์ก็บ่ฮู้ บ่ได้ทำบุญสุนตานไปหื้อ ก็เลยกลับก๋ายมาเป๋นเปรต มาตะแหลงเปรต ได้มาลอกก๋ายา มาขอส่วนบุญส่วนกุศล ธรรมบุพเปตพลีนี้เฮาจะนิยมไว้เตศน์กั๋นในเดือน 12 เป็ง คือศีล ต่อไปในข้างหน้านี้ตี้จะได้มาเตศน์หื้อปี้น้องศรัทธาได้ฟังก่อน สำหรับธรรมะเปตพลีอานิสงส์นั้นเฮาก็ไปฟังในเดือน 12 เป็งปู๊น อันนี้ก็ได้มาเตศน์หื้อปี้น้องศรัทธาได้สดับฮับฟัง เปิ้นว่าเฮาป้อแม่ปี้น้องศรัทธาญาติกาตี้ได้ต๋ายไปแล้ว เฮาบ่ฮู้ว่าเปิ้นต๋ายเป๋นเปรตหรือเป๋นผี ต๋ามธรรมโบราณเปิ้นได้ว่าไว้ว่า ต๋ายเป๋นผีเอาธรรมทีมาเตศน์ ต๋ายเป๋นเปรตเอาวรรณประเวทมาฟัง ถ้าต๋ายไปแล้วเฮายังบ่ฮู้คนตังหน้าตังหลัง ก็หื้อเอาบุพเปตพลีมาเตศน์หื้อเขา เพื่ออุทิศส่วนบุญส่วนกุศล ในวันนี้หื้อปี้น้องศรัทธาได้ตั้งใจ๋สดับฮับฟังเป๋นลำดับโอกาสต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะถะ โข ภะคะวา ราชะคะเห วิหะรันโต เวฬุวะเน นิสสะยะ อิมัง ธัมมะเตสะนัง อาหาริत्वा พิมพิสารัง อารัพภะกะเถสี ฟังราโส ตุจานะสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันพร้อมหน้าอยู่ฟังธรรม จุ่งดาจ๋ำฟังตี้เอาเป๋นตี้พิจารณา ดังเฮาจักจ๋าบอกเล่า หื้อฮู้เก๊ากองดี ว่าหื้อหมั่นอัญจุลีน้อมไหว้เถิงกุณป้อแม่ไท้สองขา ตังวงศาปี้น้องอันต๋ายจากห้องเมืองคน หื้อหมั่นสร้างกุศลไปหาหา จักเป๋นอกตัญญูตาผาเสริฐ ปาหื้อบังเกิดเจยบาน ดังนิทานแต่เก๊าอันพระพุทธเจ้าหากเตสนา เฮาจักจ๋ากล่าวจี๊หื้อแจ้งถี่ยาวไป จงแป๋งใจ๋ใสจื้นจ้อย ติดต๋ามถ้อยต๋ามธรรมบัดนี้แด่เต๊อะ กิลาดังเฮาได้ยินมายังมี พญาต๋นนึ่งองอาจ จื้อต๊าวราชพิมพิสาร ต๊าวมักหื้อตานข้าวน้ำวัตถุพร่ำปัจจัยตานแก่เจ้าศีลใสบ่เศร้า เกื้อภิกขุเจ้าและสามเณร ยกยอเกณฑ์น้อมไหว้ ตานไปใจ๋ใจ๋บ่ขาดบ่ผมาทแลนา ราตรียายังมีในวันนึ่ง ต๋นต๊าวราชนอนอยู่ผาสาทเสวยสลี ยามรวยตี๋ค่อนลง ต๊าวก็มากึ๊ดกุ่งคะนิงหา เถิงยังญาติกาปี้น้อง อันต๋ายละจากห้องเมืองคน ว่าพ่องนั้นได้สร้างกุศลหลายหลาก พ่องก็สร้างบาปไว้มากเหลือหลาย พ่องก็บ่หมั่นหมายสอดฮู้ ก็กระตำบาปและบุญอยู่สูนกั๋น เขาเต้าคะนิงหันกึ๊ดอ้างว่า กระตำบุญไปล้างยังบาป อันกาหยาบฮึกหนา ว่าคนฝูงนี้นาใคร่ฮู้ ว่ากั๋นเขามูบหมู่ต๋ายไป เขาจักใค่ไปเกิดตี้ไหนจา ว่าอั้นแล้วต๊าวต๋นแก้วหอใจ๋ ก็มาสังกาใจ๋หลายหลาก ก็กึ๊ดถี่แต๊หากมีสองประก๋าน คือมีสุขเจยบานจื้นจ้อย กับตุ๊กข์จ่องห้อยเคียงคี่ ต๊าวปุรียศอาจเกิดถอยหวาดหลายยาวไป ก็ซ้ำสงสัยแถมเล่า เหตุนั้นควรไต่เต้าไปสู่ยังตี้อยู่พระตะลงญาณ แล้วนมัสก๋านก้มเกล้า ขอพระพุทธเจ้าต๋นยศโยด ได้ผายโผดเตสนาธรรม ต๊าวหอคำกึ๊ดแล้วใจ๋ผ่องแผ้วยินดีแลนา ปุณณทิวเส กั๋นฮอดวันลุนรุ่งเจ๊า พญาเจ้าพิมพิสาร ก็หื้อตกแต่งแป๋งดาอาหาร ข้าวน้ำวัตถุพร่ำปัจจัย แล้วปาปริวารไปมวลหมู่สละเด็จไปสู่เวฬุวัน ตี้พระตะลงธรรมยังจอด กั๋นว่าเข้าไปฮอดแนวเล่า ก็ไหว้พระเจ้าสามหน แล้วก็นั่งตี้ควรต๋นแต้นอาสน์ตี้นั้น ต๊าวราชก็ปุจฉาว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า อันว่าผู้ข้านี้เล่ามีกำสลั้งสังกา ว่าหมู่วงศาปี้น้องอันต๋ายละจากแห่งห้องเมืองคนพ่อง ก็มีผญาต๋นมากเต้า ยังเป๋นนักปราชญ์เจ้าจบถอง ก็ฮู้ยังกองวิเศษ ยามอยู่ห้องเขตเมืองคน ได้สร้างกุศลบ่ขาดบ่ผมาท ละสากั๋นมรณากาพรากต๋ายเสียจากเมืองคน ก็ได้เอาต๋นไปเกิดตี้ห้องฟ้าเลิศเกษมศรี พ่องนั้นนะกระตำนะบ่ดีหยาบจ๊า กั๋นพรากหน้าวำวาย กรรมบาปหลายสร้างไว้ จักตกไปตกไหม้เคียงขี่ เกิดเป๋นผีเป๋นเปรตเสวยตุ๊กขเวทเวทนา จักกระตำสันใดจานั้นเล่า หื้อหมู่ข้าเจ้านั้นสอดได้ป๊นตุ๊กข์โต้ษอบาย ขอพระมุนีนายต๋นผาเสริฐได้บังเกิดคุณา ได้ไขขีญากล่าวโอเตสนา หื้อผู้ข้าฮู้ต๋ามมีแด่เต๊อะ ภะคะวา อันว่าพระพุทธเจ้าต๋นเลิศแล้ว ก็ไขขะอู่แก้วเตสนา ว่าดูรามหาราชเจ้าต๋นเป๋นเก๊าแก่เจ้าเมือง กำอันต๊าวบุญเรืองยอดซอย มากล่าวถ้อยจ๋าถาม ก็หากเป๋นกองงามผาเสริฐ จักเป๋นประโยชน์เกิดหลวงหลาย แก่คนญิงจายมวลหมู่ อันค้างอยู่สงสาร เปื้อหื้อเขาฮู้ยังกิจก๋านหลายแล ฮู้ยังกุณป้อแม่วงศา กับตังญาติกาปี้น้อง อันเกี่ยวข้องเถิดมา ทัดทองกับตั๋วต๋นมา ดูรามหาราชเจ้า อันว่าคนหนุ่มเฒ่าญิงจาย กั๋นว่าเขาจุติต๋ายม้วยม้าง ก็จักได้ไปอยู่สร้างเสวยกรรมอันต๋นได้กระทำล่วงมาแล้ว ย้อนเจตนาเป๋นเหตุ ดังพระพุทธเจ้าได้เตสนา ว่า เจตนาหัง ภิกขะเว กัมมัง วะทามิ ดังนี้ ว่าดูราภิกขุตังหลายเหย หนุ่มเหน้า อันว่าบุญบาปนั้นเล่าอันใด ย่อมสำเร็จได้โดยใจ๋เป๋นเหตุ จักหื้อไปสู่เขตสถาน กั๋นสร้างบาปหาญนั้นสอด ก็จักได้เสวยโต้ษเคียงขี กั๋นสร้างกรรมดีนั้นเล่า ก็จักได้เตี้ยงเต้าเจยบานสุขสำราญบ่ขาดในผาสาทตาวติงสา ดูรามหาราชเจ้า อันว่าคนหนุ่มเฒ่าญิงจาย กั๋นเขาวำวายลาพรากต๋ายเสียจากเมืองคน ได้เอาต๋นเป๋นเปรตเสวยอยู่ตุ๊กข์เขตอบาย ใค่หื้อเขาตังหลายได้ป๊นจากตางตุ๊กข์ยากเคียงขี ก็หื้อมีศรัทธาดีเป๋นเก๊า มีใจ๋บ่เศร้าเจยบาน ได้หื้อตานข้าวน้ำวัตถุพร่ำปัจจัยแล้ว หลั่งไหลน้ำหยาดไปตกตอด อุทิศบุญไปฮอดไปหา ยังสองขาป้อแม่ตังเฒ่าแก่ตายาย ตังญาติกาหลายปี้น้อง อันต๋ายละจากแห่งห้องเมืองคน อันเขาได้เอาต๋นไปไหม้ตี้ลุ่มใต้อบาย หื้อเขาตังหลายมวลหมู่ ป๊นจากตี้อยู่เคืองขี ได้เสวยสะหลีจั๊นฟ้า โขงเขตลาเมืองสวรรค์แลนา ดูรามหาราชเจ้า อันว่าฝูงเปรตนั้นเล่า อยู่ในนรก อันว่าฮอดตกเดือน 12 มาเถิงเติงฮอดไขว่จา ยมภิบาลก็ใฝ่คุณา ได้อนุญาตวางปล่อย หื้อสัตว์ใหญ่น้อยนรก อันมาตกตุ๊กข์ยาก หื้อเขาได้ออกจากอบาย ไปแอ่วเยี่ยมก๋ายป้อแม่ปี้น้อง อันอยู่แห่งห้องเมืองคน ก็เปื้อว่าจักฮับกุศลผละบุญตาน อันว่าป้อบุญสารผายแผ่ อันป้อแม่และญาติกาได้ตานมารอไว้ถ้า บ่หื้อเขาได้ตกถ่อยจาอบาย กันว่าเปรตตังหลายหนุ่มเฒ่ามาฮอดแล้วเล่าเมืองคน เขาก็เลหลนบ่จ๊ารีบ สะเพาะหน้าไปหา ยังหมู่วงศาปี้น้อง อันอยู่ต๋ามแห่งห้องเมืองคน เปื้อหวังฮับเอากุศลผละตาน หื้อได้ป๊นจากตางผานเอาไหม้ ในตี้ลุ่มใต้อบาย เปรตตังหลายลางพ่องก็แล่นไปต๋ามจ่องมัคคะหนตาง เปรตอันเป๋นปิต๋ามารดา นั้นเล่าก็ล่นไปหาลูกเต้าญิงจาย เปรตอันเป๋นปู่ย่าต๋ายายมวลหมู่ ก็แล่นไปสู่ยังลูกหลาน สายวงศ์วานปู่ป้า ตังหมู่เป๋นน้าป้าอาวอาพ่อง ก็แล่นไปหาขกุลต๋น แล่นหื้อกั๋นสะสนเป๋นหมู่ พับเสียงไขว่อยู่แห่งห้อง เปรตผู้เป๋นน้องก็แล่นไปหาปี้พับทุกตี้สถาน เปรตผู้เป๋นหลานก็ล่นไปหาปู่ป้าต๋ายาย เปรตผู้เป๋นปี้ก็แล่นผันผายไปหาน้อง พับแห่งห้องอนา ส่วนเปรตผู้เป๋นสามีกานั้นเล่า ก็แล่นไปหาเมียเก่าของต๋น ส่วนเปรตภริยาตี้แล่นเวียนวนไต่เต้า เซาะหาผัวเก่าไปมา เซาะต๋ามมะก้าไปไขว่ต๋ามน้ำน้อยใหญ่ หวังทานต๋ามปะเหวสุสาน ปะจ๊าต๋ามตี้ต้าน้ำนาที พับกุฏิลงโบสถ์ ก็เปื้อประโยชน์แห่งต๋น หวังจักได้ฮับกุศลบุญตาน หื้อได้ป๊นจากตางผานอันเป๋นเปรต ลงตกอยู่ในเขตอ อบาย พ่องก็ไปสำแดงกายมาบอกเป๋นอสุรกาย หลอกไปไขว้หื้อคนน้อยใหญ่ได้ฮู้ตี้แจ้ง ว่าต๋นได้มาอยู่เมืองคน กระตำบุญกุศลมาหา ส่วนญาติกาลังพ่องฮู้กึ๊ดส่องเถิงกุณ ฮู้กระทำบุญไว้ถ้าเพศถ้วนหน้าตังหลาย ฮับเอาส่วนกุศลแล้วก็กลับกายไปเกิดเป๋นเตวบุตรเตวดา ต๋นผาเสริฐอยู่ในคงเลิศเมืองสวรรค์แลนา ส่วนว่าฝูงเพศปี้น้องวงศาบ่เกิดเถิงหา บ่ได้สร้างเกิดตอดอะไรมายังต๋น บ่สร้างกุศลไว้ถ้า ก็แล่นไปหาไปมาแล้ว กระตำสัญญาหื้อเขาได้ฮู้พ่อง ก็ไปสู่ครูบาอาจารย์ ตี้ถือกรรมฐานเคร่งครัดอยู่ต๋ามวัดอารามแล้ว ก็ใค่บอกกำงามตะมีว่าต๋นได้ฮับตุ๊กขีลำบากอดกั้นอยากอาหาร ขอหื้อวงวานญาติปี้น้องเฝ้าเจื้อ บ่ใจ้ใฝ่เอื้อคุณนา กระตำบุญตานหาพ่องเต๊อะ ส่วนเพศตังหลาย ลางพ่องอันเซาะหาปี้น้องแห่งต๋น เซาะไปทุกหนทุกแห่ง กั๋นปะใส่เพศเหมือนกั๋น ก็เอิ้นเสียงเนียงนั้นถามทีว่า ดูราน้องปี้เหย มวลหมู่ต้านได้มาสู่เมืองคน ต้านได้ฮับผละผลส่วนอันเกิดจากสายวงวานปี้น้อง กระตำบุญมาหื้อพ่องแล้วหรือจา เพศลางพ่องก็จะกล่าวจี้ว่า ตั๋วข้านี้ได้ฮับแล้ว ว่าดังอั้น ลางพ่องนั้นก็ตอบว่า ตั๋วแห่งข้านี้เล่ายังบ่ได้ฮับขันข้าวสักขันเตื้อแลต้านเหย ตี้นั้นหมู่เพศตังหลายอันบ่ได้ฮับส่วนผละบุญตาน ก็มีใจ๋ผ่านเอาไม้ฮ้องร่ำไห้ไปมา มีน้ำต๋าอาบย้อยทะลีร่ำฮ้อยกำไป ว่ายะสันใดนี้เล่า หื้อปี้น้องเผ่าวงศา มีใจ๋ขุนนาเผื่อแผ่ กระตำบุญมาหื้อแก่ตั๋วเฮา เปื้อบรรเทาตุ๊กข์ยาก แต่นั้นออกจากนรกก็ดา จักยกเสียงเขต จักได้ตาลงตุ๊กขเวทเวทนา เวรกรรมสังจาสร้างไว้ หื้อกูนี้ได้ตุ๊กข์ยากกรรมวิบากสะลังบัง บ่หื้อหันหยัง ปี้น้องลวดได้ตุ๊กข์โศกต้องเคียงกา บัดนี้นาตั๋วเฮานี้ก็ได้ตุ๊กข์เสียงตี้ถนัดใจ๋จักหาเปิ้งไผบ่ได้ เหตุว่าบ่ได้สร้างบุญไว้กับต๋น บ่ได้สร้างกุศลสักหยาด บ่ได้ใส่บาตรยอดตานศีลเจียงคานห้าแปด บ่ได้กดแควดฮักษา มีข้าวของนานาป้อยทะนีไว้ บ่เอากิ๋นใจ๊และเตตาน ก๋านอนิจจา ก๋านกล้าพรากต๋ายเสียลาจากเมืองคน ก็ได้เอาต๋นมาเกิดในนรกเดือดอบาย หมู่ญาติกาตังหลายปี้น้อง บ่เกิดข้องเถิงต๋น บ่เกิดสร้างกุศลผายแผ่อุทิศมาหื้อแก่เฮาลา เมื่อเฮามรณะโมยม้างจากโลกกว้างเป๋นผี เข้าของมีละไว้หื้อเขานั้นใซ้ สืบแตนเขาซ้ำปะลาใบบอด บ่เกิดฮอดจักจุนน จักกระตำบุญมาหา โอ้ย หนอตั๋วเฮานี่หนอ สั่งมาตุ๊กข์ยากตุ๊กข์ตี้ลำบากเหลือใจ๋ จักยะสันใดนั้นโสด หื้อได้ป๊นจากโต้ษบาปกรรม อันได้กระตำไว้ก่อนนั้นจา ส่วนหมู่ญาติกาปี้น้องอันเกี่ยวข้องสัมพันธ์ แม่นว่าเขาต๋ายละกั๋นเมินนานหลายปี๋ ลางพ่องก็ได้ไปเกิดตี้ตางดี ลางพ่องก็เกิดตี้ตางฮ้าย ส่วนคนตุ๊กข์ยากไร้เข็ญใจ๋ หมู่เปรตตังหลายก็จะจมสร้างหลายอัน ว่าเฮาได้อยู่ฮ่วมกั๋นแต่ก่อนยามอยู่บ่อนเมืองคน กั๋นว่าเฮาได้เอาต๋นต๋ายจาก ได้มาตุ๊กข์ยากเคียงกา พ่องนั้นยังฮู้เกิดหาเป๋นเตื้อ ใจ๋ใฝ่เอื้ออาลัย ได้กระตำบุญไปบ่ขาด หลั่งน้ำหยาดไปหา พ่องนั้นนาบ่เกิดใจ๋ใฝ่เอื้อ ได้มาใหม่ป้อยลืมเก่า บ่เกยกึ๊ดเล่าถามหา อันตี้เกยอยู่ฮ่วมตี๋นจายคา โดยมาแต่ก่อนเขาปอ บ่ห่อนจักฮู้เกิดเถิงบุญคุณตี้อยู่เดิมตี้ เป๋นคนกาลีบาปถอย บ่หื้อกึ๊ดถอยพิจารณาหา ผญาปัญญาบ่ได้ ย้อนตัณหาใหญ่บังอำ พ่องนั้นก็ยังมีกรรมเกิดฮอด กระตำบุญสอดไปหา ต๋ามกาละเวลามาไขว่ ฮอดปี๋ใหม่และเดือนปี๋ไหน และเตื้อลางพ่องฮู้ใฝ่เอื้อจุวันวาน แม่นว่าได้ใหม่แล้วก็ยังฝันเถิงบ่ขาด ฮู้จักโอกาสถามหา ฮู้เจียรจาลูกเต้า ว่าหื้อสูหมั่นตาน คันเข้าไปหายังสองขาป้อแม่แลนา ญาติกาวงศาปี้น้องตังหลาย ฟังธรรมบรรยายผูกเก๊า ต๋ามตี้พระพุทธเจ้าได้เตสนา หื้อฮู้เปื้อได้สร้างกุศลคุณงามความดี บุพเพตาภิอุทิศส่วนกุศล เปื้อจักเป๋นสิริมงคลไว้กับต๋นตั๋ว ญาติกาวงศาปี้น้องตี้เกิดในโลกห้องเมืองคน ได้สร้างกุศลไปหา เมื่อเถิงกาละเวลา 12 เป็งพร่ำพร้อม ก็มาน้อมไหว้ปู๋จา นึกเถิงยังศาสนาแก้วเจ้า บ่ละฮีตเก่าเดิมอ่อน บ่นึกกำสอนป้อแม่ ตั้งใจ๋เผื่อแผ่เมตตา ตั้งใจ๋ทำบุญทักขิณาหยาดน้ำหมายตานเถิง หื้อได้ไปฮอดเถิงตี้อยู่กิ๋นสุเจ้า กาละมาเถิงนี้เล่า ป้อแม่ของเจ้าและญาติกาวงศาปี้น้อง อันเกิดฮ่วมต๊องทัดทองกั๋นมา เขาต๋ายมรณามูบหมู่ไปอยู่ตี้ตางฮ้าย หรือว่าตางดี หื้อได้สร้างกุศลบุพพาเปตพีตานเถิง จากไปฮอดเถิงยังสู่เขาเจ้าตังหลาย ตี้เขาได้ต๋ายละเฮาไปแลนา ต่างก็ได้เจียรจ๋าหาวงศา เอาอาปี้น้องอันเป๋นลูกเต้า ได้โอกาสถามหาว่าหื้อสูเจ้าหมั่นตาน คันเข้าไปหา ยังสองข้าป้อแม่แลนา ส่วนว่าหมู่เปรตอันเซาะสอดแสวงหายังส่วนบุญตานนั้นนาหาบ่ได้ ก็ปากั๋นฮ้องไห้ซ้ำจ๋มจ๋าว่า โอยหนอกรรมสังจามาบังกังไว้ บ่หื้อตั๋วข้านี้ใส่ฮับส่วนบุญตาน บ่หื้อได้ปบปะวงศ์วานปี้น้อง บาปสังจาจ่องก้องปาหวั่น บัดนี้ก็มาเถิงวันกำหนดมาไขว่ ก็จักได้ไปสู่ยังตี้อยู่นรกดังเก่าเหมือนแต่เล่า 500 จาติ ย้อนกรรมห้าวหาดปามา หมู่เปรตนานามวลหมู่อันตี้มาสู่เมืองคน เปื้อมาฮับส่วนกุศลบุญตาน กั๋นว่าบ่ได้ก็จ๋มซานหื้อลูกหลานตังหลาย โดยปริยายหลายหลากว่า สูนี้หากปาลาหยัง บ่กล้าตำบุญมาหาเฮาพ่องหยัง บ่กึ๊ดส่องเถิงตน ว่ายามเมื่ออยู่เมืองคนแต่ก่อน ได้เป๋นผัวเมียฮ่วมซ้อนจอมกั๋น เป๋นเผ่าพงศ์พันธุ์ปี้น้อง เกิดฮ่วมต๊องทัดทองกั๋นมา บัดนี้นาเฮานี้ได้ตุ๊กข์เสี้ยงตี้เหลือใจ๋ จักเปิ้งใผก็บ่ได้ มีลูกหลานไว้ได้ เขาป้อยบ่ขงขวายเกิดสอด กระตำบุญฮอดมาหาเฮา เปรตนามวลหมู่ต่างจ๋มซ้ำอยู่เนืองนั้น ว่าปี๋ไหนจะยมพิบาล ก็อนุญาตปงปัน ได้มีโอกาสมาสู่ยังตี้อยู่จมปูต๋ามกาละละละโดเดือน 12 ต๋ามต๋ำนองแบบเบาสืบแต่เก๊าเมินมาแลนา มนุษย์สา อันว่าคนญิงจายลางพ่องนั้น ก็มีใจ๋สอดดันเจยบาน ได้หื้อตานข้าวน้ำวัตถุพร่ำปัจจัย อุทิศบุญไปหาเปรต เปื้อหื้อป๊นจากเขตอบาย ส่วนว่าเปรตตังหลายนั้นเล่ากั๋นว่าปี้น้องเผ่าวงศา กระตำบุญหาก็ป๊นจากเปรต ก็ได้กลับกายกาเปรตกายาเป๋นเตวบุตรเตวดา บ่จ้าอยู่ต๋ามแหล่งลาเมืองคน ส่วนว่าเตวบุตรเตวดามวลหมู่อันตี้อยู่เมืองบน กันฮู้ว่าปี้น้องตนอันเป๋นเพศป๊นจากเขตเคียงกา ก็ปากั๋นมาบ่จ๊ามายังโลกลาเมืองคน เปื้อฮับเอายังต๋นปี้น้องไปสู่ห้องเมืองสวรรค์แลนา ส่วนว่าเพศตังหลายลางพ่องกั๋นปี้น้องวงศา บ่กล้าตำบุญมาหานั้นเล่า ก็มีใจ๋โศกเศร้าหมองผาน เมื่อเถิงก๋ำหนดก๋านมาไขว่ ก็จักได้ปอกเต้าไปสู่ตี้เก่าอเวจี จายมพิบาลก็บุบตี๋บ่ขาด เอาเจือกเหล็กมัดกาดจ่องก้องลากเข้าสู่ห้องนรก เปื้อหื้อต้าลงตุ๊กข์ตกดังเก่า เขาก็มีใจ๋โศกเศร้าโศกา ก็ลำจ๋ากล่าวถ้อยบ่มีน้อยหลายประก๋านว่า โอยหนอเฮานี้นา สั่งมาตุ๊กข์ผ่านตุ๊กข์ยาก เป๋นแต่กรรมวิบากสั่งจา อันได้กระตำมาแต่ก่อนยามอยู่บ่อนเมืองคน บ่ได้สร้างกุศลสังสักญาติเต้าว่า ประมาทลาสาหาผญาปัญญาบ่ได้ ฮิหอมเข้าของไว้หลายแล ก็บ่ได้แผ่เตตานเต้า อ่วงไว้หื้อลูกหลานใหญ่น้อย บ่ใฝ่ฮอยตางศีล เมาแต่หากิ๋นเลี้ยงต๊อง เต้าเกิดกิ่งข้องในใจ๋ ว่าอายุขัยแก่เฒ่าก้อยจักเข้าอาราม ถือยังศีลงามกุณใหญ่ นบน้อมไหว้ฟังธรรม ป้อยบ่สมกำใฝ่อ้าง ก็ได้ม้างเป๋นผีต๋ายละหนีเสียก่อน บ่ละผ่อนยาวไป เต้าของใดก็มากน้อย ก็ละป่อยเป๋นสถาน หื้อลูกหลานหนุ่มเฒ่าได้เป๋นเจ้าแตนไป บาปกรรมใดได้สร้างก็บ่ห่างล้างหายหน ก็จักล่องจ๋นมาสู่เขตได้เกิดเป๋นเปรตเป๋นผี เสวยตุ๊กขีไม่เอาจุ๋ม ลูกเต้าเหลนหลานตังวงศ์วานปี้น้องป้อย บ่มีใจ๋ขวางข้องอาลัย บ่มีใจ๋ใสใฝ่เอื้อ กระตำบุญเผื่อมาหาเปรตนานามวลหมู่อันมาสู่เมืองคน กันบ่ได้ฮับยังกุศลผลาตาน เขาก็มีใจ๋ผ่านเอาไม้ฮ้องร่ำไห้ไปมา ปากั๋นจ๋าเจ้งด่าว่าแต่นี้ไปนานั้นเล่า หื้อหมู่สูเจ้าตังหลาย ได้สิบหายม้อยม้าง แม่นจักปลูกสร้างกสิกรรมได้กระตำยังนาไฮ่ ก็อย่าหื้อได้เงยงอก หื้อหิขึ้นลงศอกลงวา แม่นจักเป๋นวณิจาป้อก๊า กะหนังโยธาดาขาย หื้อฉิบหายวายวอดได้ถมถอดอดไปใจ๋ใจ๋ แม่นว่าหมู่เจ้าตังหลายบ่เกิดเถิงเถิงหานี้แลนา เตระวะบุตรเตวดามวลหมู่อันเป๋นวงศ์วานปี้น้อง อันอยู่แห่งห้องเมืองสวรรค์ก็ปากั๋นบ่จ๊าเอาวิมานคำจากจั๊นฟ้าลงมาสู่ยังตี้อยู่เมืองมนุษย์สา เปื้อฮับเอาเตวบุตรเตวดาหนุ่มเฒ่ากั๋นว่ามาฮอดแล้วเล่า ก็เซาะหากั๋นกั๋นบ่ปะหันปี้น้อง ก็มีใจ๋โศกต้องหมองพาน ก็นำเอาวิมานอันเปล่ากลับไปสู่ตี้เก่าเมืองบน ใจ๋ยังกังวลกึ๊ดส่องว่าตั๋วกั๋วหมู่ปี้น้องกลับไปสู่ยังตี้อยู่อเวจี นานเส้นปี๋บ่ได้ออกแลนา ดูรา มหาราชเจ้ากั๋นปี้น้องเผ่าวงศา ได้ตกเคียงกาเป๋นเปรต ใค่หื้อได้ป๊นจากเขตตังผาน จงปากั๋นหื้อตานข้าวน้ำวัตถุพร่ำปัจจัย อุทิศบุญไปสู่ฮอด เขาก็จักป๊นขอดจากตางตุ๊กข์ได้เสวยสุขบนจั๊นฟ้าโขงเล็งลาเมืองสวรรค์ เมื่อนั้นนะพญาพิมพิสารกั๋นได้ยินพระตาลงญาณเตเตศน์ยังธรรมวิเศษดวงลีเลิศแล้ว ก็มีจิตใจ๋ผ่องแผ้วยินดี ก็อัญจุลีก้มเกล้าลาพระพุทธเจ้าคืนสู่ยังตี้อยู่แห่งตนแลนา ปุณณทิวาเสกั๋นฮอดวันลุนลุงเจ้า พญาเจ้าหอคำก็ไขกำโอกาสหื้ออำมาตย์ตังตา เป่าประชามวลหมู่หื้อได้พร่ำฮู้ก๋องดีว่าหื้อปากั๋นเว้นหนีตังบาปอันกาหยาบจุประก๋าน ปากั๋นหื้อตานอย่าขาด มีศีลสะอาดฮักษาแล้ว อุทิศส่วนบุญไปหาปี้น้องอันต๋ายละจากแห่งห้องเมืองคน พ่องก็ได้เอาตนไปเกิดอยู่ในนรกเดือดอเวจี ได้เป๋นผีเป๋นเปรต ได้ฮับตุ๊กขเวทนา หื้อมีกตัญญูตาเผื่อแผ่เถิงป้อและแม่ญาติกา หื้อเขานั้นนาได้ป๊นจากตางตุ๊กข์ยากอเวจี ต้าวปุริยศอาจยังหื้ออำมาตย์ตังตาตกแต่งดาข้าวน้ำวัตถุพร่ำปัจจัย เปื้อจักไปตานตอดกั๋นแจ้งฮอดไขว่มา ต้าวผาพลายศอาจก็ปาอำมาตย์ตังหลายตังเสนานายมวลหมู่สละเด็จไปสู่เจตวัน กั๋นว่าไพร่พันไปฮอดก็ไหว้พระยอดตะลงญาณแล้วถวายภิกขหารข้าวน้ำวัตถุพร่ำตะมี แก่มุนีปรินเกล้ากับสาวกเจ้าตังหลายแล้วอุทิศบุญผายเผื่อแผ่ไปหาป้อแม่สองข้า กับตังญาติกามวลหมู่อันต๋ายไปสู่ปรโลกไปนาตนเจ้าฟ้าพิมพิสาร ก็กล่าวกำถวายเว้นตานติดต่อยังกินจิต่อโตยไปแล้วหยาดน้ำใส่ตกตอดอุทิศบุญไปฮอดวงศา ตังญาติกาปี้น้องอันต๋ายละจากแห่งห้องเมืองคนหลอนว่าเขาได้เอาตนไปบ่จ้างไปตกว่างจตุอบาย ได้กลับกลายเป๋นผีเป๋นเปรตอยู่ในห้องตี้เขตต่างใด ก็ขอผละบุญอันนี้เล่าไปฮอดเจ้าตังหลาย ส่วนว่าเปรตนั้นกันได้ พลันพายป๊นจากตี้ผาน ก็ได้เสวยสุขอยู่ในวิมานจั๊นฟ้า ขงเขตลาตาวติงสา ส่วนเตวบุตรเตวดา อยู่สร้างในวิมานกว้างอันผาเสริฐ มีของติ๊บเกิดจู๋อันอัน ตี้นั้นเตวบุตรเตวดาตังหลายมวลหมู่กั๋น เขาได้อยู่เจยบ้าน ในวิมานผาสาท เขาก็มาโอกาสเจียรจาว่า ดูกราต้านตังหลายเหย มวลหมู่เมื่อก่อนนี้เฮาอยู่เมืองคน บ่ได้สร้างกุศลสักหยาด เมื่อเฮามรณาตเป๋นผี บาปกรรมมีส่งอยู่ ได้ไปเป๋นเปรตอยู่ในอบาย เสวยตุ๊กข์หลายเหลือแลกั๋น บ่มีป้อแม่และวงศาตังญาติกาปี้น้องอันอยู่แห่งห้องเมืองคน กระตำบุญกุศลไปบ่ฮอด บ่ได้ป๊นจากขอดตุ๊กข์ขี้ โดยเตจนาบุญมีนี้โสด จึงได้สุขจ้อยโจทย์คืนวัน เหตุนั้นเฮาปากั๋นมวลหมู่ได้ถวายปอนหื้อเขาได้อยู่ตี้ข้า กั๋นว่าได้จากกั๋นแล้วก็กากาดแก้วมาสู่ยังตี้อยู่เมืองคน แล้วถวายปอนมังกลหื้อป้อแม่ตังเฒ่าแก่ตายายตังลูกหลานหลายมวลหมู่ เปื้อหื้อได้อยู่เย็นใจ๋ต่อนี้ไปหน้า หื้อสูเจ้าอย่าได้ตกถ้อยจาเคียงขี่ หื้อมีอายุตี้คาเตี้ยงเต้า 120 ขวบเข้าเป๋นตาลาฝูงญาติกา ตังหลายหื้อป๊นจากโรคาพยาธิ อย่าได้มาใก้เจ็บเป๋นป่วยไข้ อย่าได้มาปานอุบาทหาน และอย่ามาเกิดเคราะห์ไม่เดือด อย่ามีมา หื้อมีพญาอาจกล้าแม่นจักกล้า และขายเลี้ยงงัวควายเป็ดไก่ กระตำไฮ่นาใส่สวน หื้อขมาจะหื้อ เกือว่าเป๋นขมาจะบ้านจักเป๋นกว้าน กำนันแคว่นหื้อเป๋นเจ้านั่งแต้นผู้บ้าน คือกระตำราชก๋านกู้เอื้อหื้อสมใฝ่เอื้อใจ๋หมาย มีโจคลาภหลายบ่ขาดอยู่ในผาสาทหอใจ๋ เงินคำไหลหลั่งเข้าได้มั่งหมุนตุนเต้าถมถอง ได้ฮู้ยังกองวิเศษจบไตรเปตนานา อยู่ตี้ข้าตุ๊กเมื่อใจ๋ใฝ่เอื้อตังธรรม มีศีลจ๋ำบ่ขาดบ่ผมาท รักษาเถิดเถิงแก่เฒ่าจรา อายุเข้าดับขันธ์ ก็หื้อได้ผายผันไปเกิดในต๊องฟ้าเลิศตาวติงสา อย่าได้กากาดก้อยจุใหญ่น้อยยิ่งใจ๋ ส่วนเตวบุตรเตวดาตังหลายมวลหมู่อันมาสู่เมืองคน ก็ถวายปอนหื้อต๋นป้อแม่ตังเฒ่าแก่วงศา และญาติกาเมียนแล้ว ก็ปากาศแก้วคืนสู่ยังตี้อยู่แห่งต๋นแลนา เต จนา ส่วนว่าคนตังหลายญิงจายมวลหมู่อันตี้อยู่ปุรี กั๋นฮอดปาเวณี 12 เป็งมาฮอดเขาก็ปากั๋นตอดเตตานยังภิกขาหารข้าวน้ำวัตถุพร่ำนานา แล้วอุทิศบุญไปหาปี้น้องอันต๋ายลาจากห้องเมืองคน ว่าขอหื้อบุญกุศลนี้เล่าไปฮอดเจ้าตังหลาย แม่นว่าใจ๋ก๋ายมีตุ๊กข์ ขอหื้อได้เถิงสุขเสวยสี แม่นผละบุญมีอันผะเสริฐได้บังเกิดมีมา ขอหื้อศรัทธาผู้ข้าตังหลายได้ผันผายป๊นจากตางตุ๊กข์ยากจุประก๋าน ได้สุขเจยบานค่ำเจ๊า หื้อปันได้เข้าฮอดเวียงแก้วอมตะแล้ว คือว่าเนรปันบ่อย่าจ๊าแลนา โย ปุคคโล อันว่าปุคคละญิงจาย ผู้ใดมีใจ๋ใสแผ่กว้าง ได้แต้มสร้างปู๋จาธรรมผูกนี้ แป๋งใจ๋กรีเจยบาน แล้วยกยอตานอภิวาทหลั่งน้ำหยาดไปหายังญาติกาปี้น้องอันเป๋นเปรตอยู่ห้องอบาย ก็เป๋นบุญหลายอันผาเสริฐ ปาหื้อบังเกิดสวัสดีกั๋นว่าต๋ายหนีม้วยมางจากโลกกว้างโลกา บุญจักปาไปเกิดตี้จั๊นฟ้าเลิศเมืองสวรรค์ สุขคืนวันจื้นจ้อย สมดังใฝ่ห้อยผาถนาแด่เต๊อะ นิฏฐิตัง ขีญาสังวรรณาวิเศษจา ห้องเหตุธรรมเตสนา บุพพเปตพีธรรมปาเวณี 12 เป๋ง ก็ได้บังคมสมเด็จเสร็จแล้วเต้านี้ก่อนแล เมืองราชคฤห์นะ อยู่เมืองราชคฤห์ เมืองราชคฤห์นี่เป๋นเมืองหลวง ซึ่งเป๋นเมืองใหญ่ ซึ่งเป๋นเมืองใหญ่เมืองนึ่งในชมพูทวีปสมัยนั้น เมืองราชคฤห์นี่ถือว่าเป๋นเมืองหลวง อยู่ในแคว้นมคธนะ เมืองมคธนี่พระเจ้าพิมพิสารปกครองอยู่ ทีนี้พระองค์ก็ได้มาลำนึกนึกถึง ยามหลับไปใก้แจ้งก็มานึกถึงญาติกาวงศาปี้น้อง ว่า เอ๊ะ ญาติกาเฮาล่วงลับดับขันธ์ไปสู่โลกไปนานี่ กี่เจ้นกี่ขกูลบ่ฮู้ เขาต๋ายหมู่หมู่เมือมอนไป เขาได้อยู่ตี้ฮ้ายหรือว่าตี้ดี ก็เลยลุกขึ้นมาแล้วก็เลยมาตกแต่งแป๋งดา ฮ้องหมู่เสนาอามาตย์ตังหลาย ข้าวน้ำโภชนะวัตถา เสื้อผ้าอาภรณ์ ผ้าผ่อนต้อนสบาย เครื่องใจ๊ครัวซงตังหลายตังมวล แป๋งแล้วก็เข้าไปสู่สำนักพระพุทธเจ้า ซึ่งพระพุทธเจ้าประทับอยู่วัดเวฬุวัน ซึ่งเป๋นวัดอยู่ในเมืองราชคฤห์ตันหั้น ก็ได้ถามพุทธเจ้าว่า ภันเต ภควา ข้าแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า อันว่าญาติกาวงศาปี้น้องของข้าพเจ้าเนี่ย เมื่อล่วงลับดับขันธ์ไปแล้วนั่นนี่ ไปอยู่ฐานะตาตี้ตางใด ขอหื้อพระพุทธเจ้าได้ไขขีญา อู้หื้อฟังจิม เพราะว่าต๋ายไปบางคนก็ต๋ายละไปกี่เจ้นกี่ขกูล เจ้นป้อเจ้นแม่ไปแล้ว บ่ฮู้ว่าเขาได้เสวยตุ๊กข์ดี กาว่าได้เสวยตุ๊กข์ฮ้าย ยามนั้นพระพุทธเจ้าก็ได้เตสนาหื้อมหาราชเจ้าและหมู่จาวเมืองตังหลายฟัง ว่าดูรามหาราช อันว่าบุญกุศลตี้เฮาสร้างไว้ อันว่าคนเกิดในลุ่มใต้สงสาร ยามต๋ายละพรากวำวาย ก็หื้อญาติกาวงศาปี้น้องตังหลายได้อุทิศส่วนบุญส่วนกุศลไปหื้อ แม่นว่ามาเถิงกาละเวลาตกฮอดเดือน 12 เป็งมาเถิง เดือน 12 เป็งนี่ก็อยู่ในช่วงนี้ ปี้น้องศรัทธา เป๋นช่วงตี้หน้าฟ้าหน้าฝน ข้าวกล้าพืชพันธุ์ธัญญาหารอุดมสมบูรณ์ หมู่ หัวมันลูกไม้ หมู่ของกิ๋นของใจ๊ตังหลายตังมวลก็พร่ำพร้อมในนานี้ ซึ่งนานี้ก็เป๋นนาก๋างพรรษา เป๋นนานัยยะนึ่งตี้ว่าฝนตกฤดูน้ำท่วมน้ำนองน้ำหลาก เป๋นช่วงตี้พระสงฆ์องค์ข้าเจ้าไปเซาะแสวงหาบิณฑบาตก็ยากลำบาก เป๋นช่วงตี้พุทธเจ้าเลยหื้อหมู่เหล่าเจ้าบ้านเจ้าเมืองตังหลาย ทำบุญอุทิศกุศลนี่ไปหายังญาติกาวงศา พุทธเจ้าก็ได้เทศน์ว่าเมื่อเดือน 12 เป็งมาเถิงจะอี้นี่ จายมพิบาลจะได้อนุญาตปลดปล่อยหื้อหมู่สัตว์ตี้ตกอยู่ในนรกตังหลาย อันตี้ได้เป๋นปี้เป๋นน้องเปื้อนป้องวงศา เจ็ดเจ้นขกุลเป๋นแดน แสนเจ้นขกุลเป๋นขนาด เขาต๋ายละเข็ญใจ๋ไป กั้นข้าวน้ำยาตุ๊กข์ไร้เข็ญใจ๋ ตุ๊กข์ทรมานด้วยกรรมวิบากตี้เขาสร้างไว้เมื่ออยู่ในมนุษย์เมืองคน เมื่อเขาได้ต๋ายไปเป๋นเปรตเป๋นผี ตุ๊กข์ราวีเทียนถ้ำ สิงสถิตอยู่ในต้าน้ำตังหลวง บ้านจ้องห้องหอไฮ่นา กามเขต พระเตศอาวาสสัณฐาน น้ำมีสิ่งของ บ้านจ้องไฮ่นาป่าต้าง หรือว่าบ้านกว้างจ้องนอนตี้นึ่งตังใดหนังอั้น จายมพิบาลก็จะป่อยหื้อเขาหมู่นี้มา หื้อมาเซาะส่วนบุญส่วนกุศลจากญาติกาวงศาปี้น้องในเดือน 12 เป็งนี้นั่น บางคนก็ปิ๊กมา ก็มาหันใส่ผัวใส่เมีย บางคนก็เป๋นลูกเป๋นเต้าก็ปิ๊กมาหาป้อหาแม่ บางคนเป๋นป้ออุ๊ยแม่อุ๊ยก็ปิ๊กมาหาลูกหาหลาน มาผ่อว่าเดือน 12 เป๋งเนี่ย สูกึ๊ดเถิงเติงหาก่อ ยังตานขันข้าวขันป๋า ทำบุญอุทิศส่วนบุญส่วนกุศลไปหื้อก่อ เปรตบางคนก็ปิ๊กมา มายังวัดยังวายังศาสนา มาผ่อบ้านผ่อจองตี้อยู่ตี้กิ๋น ฮอยตี๋นฮอยมือตี้เกยกึ๊ดเกยสร้างเอาไว้ บางคนก็ได้อุทิศส่วนบุญส่วนกุศลไปหื้อ ได้ตานขันข้าวขันป๋า ได้ปู๋จาธรรมไปหื้อ แต่บางคนปิ๊กมาแล้วนี่ บ่ได้ส่วนบุญส่วนกุศล ปี้น้องลูกเต้าเหลนหลานตังหลาย มัวกะเยียะเวียกเยียะก๋าน เยียะไฮ่เยียะนา บ่กึ๊ดเถิงเติงหา เลยลืมไปเหียน่ะ ปี้น้องศรัทธา หมู่เปรตหมู่นี้ก็ต้องก๋านส่วนบุญมาหาหมู่ปี้หมู่น้อง หมู่ลูกหมู่เต้า บ่มีใผกึ๊ดเถิงเติงหาสักคน ก็ปิ๊กไปก็มาน้อยอกหมองใจ๋ มีจีวิตอยู่นั่น ข้าได้ฮิได้สร้างแก้วแหวนเงินคำทรัพย์สินสลิงคารตังหลาย ได้ฮิหาเอาหื้อไว้ เวลายามต๋ายไปแล้วนี่ สูตึงบ่กึ๊ดเถิงเติงหากับข้ากำแล้ว อย่างในธรรมตี้พุทธเจ้าเปิ้นเกยเตสน์หื้อไว้ว่า ทรัพย์สินสลิงคารมีในโลกหล้าก็ย่อมเอากิ๋นใจ๊ใจ๊ใจ๊จ่าย บ่เป๋นเกินก๋ายข้ามวัฏสงสาร ทรัพย์สินสลิงคารตังหลายมีไว้ก็ย่อมต๋ายละไว้หื้อเป๋นสาธารแก่ลูกหลานตานเต้า ได้กิ๋นเอาไว้ใจ๊ใจ๊ใจ๊จ่าย ยามเมื่อเขากึ๊ดเถิงเติงหา เขาก็ตานขันข้าวไปหา เมื่อเมินกาละเวลาเขาบ่กึ๊ดฮอดจ๋าเถิง เขาก็บ่กึ๊ดลำเปิงหาตั๋วเฮา เนี่ย พุทธเจ้าเลยว่าต๋อนตี้มีจีวิตอยู่นั่นหื้อสร้างกุศลเอาไว้ ต๋ายละไว้ไปก็หื้อลุสมบัติตังหลายหื้อลูกเต้าเขาไป มีกะบุญกุศลตี้เฮาสร้างไว้นั่นน่ะ จะติดตั๋วเฮาไป เฮาบ่ต้องอุ่นใจ๋ไปหน้า เอาว่าเขาเนี่ยจะกึ๊ดกิ๋นกึ๊ดตานกึ๊ดเถิงเติงเฮา จักบางคนก็กึ๊ดเถิงบุญกุศลตี้เฮาได้เลี้ยงไว้ เขาก็ตานไปหา จักลางพ่องก็บ่กึ๊ดเถิงเติงตัน เขาก็บ่มีใผอุทิศส่วนบุญส่วนกุศลไปหื้อ ก็ก๋ายไปเป๋นผีเป๋นเปรต เพราะว่าบุญกุศลตั๋วตี้ได้สร้างไว้มีน้อย ต๋ายไปแล้วก็ต้องได้ฮับส่วนบุญส่วนกุศลไว้นักๆ เปรียบเสมือนว่าต๋อนตี้เฮาอยู่ในบ้านในจองเฮานี่ เฮามีเงินมีทองเนาะ เฮาปกครัวไป มีห่อข้าวห่อซุปไปตวย ไปทำงานเมืองนอกเมืองนาตี้บ่ใจ้ปี้ใจ้น้องเฮา ปรากฏว่าเมื่อเงินทองทรัพย์สินนั้นหมดลง ถ้าเงินทองเฮานักเฮาก็อยู่ได้เมิน ถ้าเงินทองเฮาบ่นักเฮาก็จ๋ำเป๋นได้ตระเวนไล่ขอฮับจ้างฮั่งบายคนอื่น ถ้าเปิ้นบ่มีหื้อเฮาก็ต้องย่อยื่นขอตานไป ดังอี้เป๋นต้นนะปี้น้องศรัทธา เปรตก็เหมือนกั๋น ต๋อนตี้มีอยู่โลกเมืองคนสร้างบุญไว้น้อย แต่ว่าบาปตั๋วมีนักบ่ป๊นง่าย บุญมันก็เลยหมดไปเหีย เหมือนเงินเฮาฝากธนาคารไว้น้อยนั่นน่ะ เฮามีไว้กิ๋นมันก็มีน้อย เมื่อยามเฒ่าชรามา เปรตก็จ๋ำเป๋นต้องปิ๊กง่วยมาหาวงศาลูกเต้าตังหลาย เขามีหื้อ ก็เลยกลับก๋ายไปเป๋นสำแดงฤทธิ์ ตะแหลงเป๋นนกเป๋นหนูพ่อง ตะแหลงเป๋นคนเสียงไห้เสียงอืดอื้อคาง ตะลงมาในบ้านในจองเยียะถ้วยจ้อนฟัดข้องกั๋นเสียงดังคุกคุกคักคักพ่อง อย่างอี้เป๋นต้น มาเซาะส่วนบุญส่วนกุศล แต่หมู่ลูกเต้าตังหลาย บางคนก็อุทิศส่วนบุญไปหื้อ เปรตตังหลายก็มาปรึกษาหารือกั๋น บางคนปิ๊กง่วยไปอยู่ตี้เก่าก็มาเอิ้นจ๋าถามกั๋นนั่น ถามว่าสูได้เงินส่วนบุญส่วนกุศลก่อเนี่ย บางคนก็บอกว่า เออ ข้าลูกเต้าเหลนหลานญาติกาวงศาปี้น้องตานขันข้าวขันป๋าไปหื้อข้า ข้ากิ๋นป้อมหมดเสี้ยงนี่ ป้านข้ายังมีกิ๋นกำแล้ว สูได้ใย้ก่อ ก็บางทีมีกะปรึกษาหารือถามกั๋นอี้ ปี้น้องศรัทธา เขาอยู่ในโลกมนุษย์เมืองคนจะใด เขาต๋ายไปเป๋นผี เขาก็อยู่กั๋นจะนั้นนะปี้น้อง แต่ว่าเขาต๋ายไปแล้วนี่ เมืองผีเนี่ยมันมีกุณแก้วตังสามประก๋าน มันมีวันพระวันศีล เขาเลยบ่ได้ทำบุญ เพราะเขาต๋ายไปแล้ว แต่เมื่อเฮายังอยู่ในโลกมนุษย์อยู่ ในโลกมนุษย์นี่มีแก้วตังสามประก๋าน เฮาได้ทำบุญสุนตาน เฮาได้บำเพ็ญตาน ฮักษาศีล เจริญภาวนา แต่ต๋ายไปแล้วนี่ ถ้าเฮายังบ่นิพพานไปเตี้ย เฮาต๋ายฮ้ายต๋ายดี เฮาก็ได้ฮับทุกขเวทนาหรือสุขเวทนาตี้เฮาได้เกยเสวยสวรรค์มา บางคนได้ทำบุญนักต๋ายไปแล้ว ก็ได้ไปเกิดเป๋นเตวบุตรเตวดา ได้เสวยของทิพย์ตังหลายตังมวล แต่เฮาจะฮู้ได้จาใดว่าญาติกาวงศาปี้น้องเฮาต๋ายไปแล้ว มันจะไปเป๋นผีหรือว่าเป๋นเปรต หรือว่าจะเป๋นเตวบุตรเตวดา อันนี้เฮาก็บ่สามารถจะฮู้ได้ ปี้น้องศรัทธา ปากั๋นได้กึ๊ดเถิงยังญาติกาวงศาปี้น้อง บางคนก็ได้ฮับส่วนบุญส่วนกุศล บางคนก็บ่ได้ฮับ ปากั๋นจ่มกั๋นซ้ำกั๋น ส่วนคนตี้ได้ฮับแล้วก็ได้เครื่องเสื้อผ้าของเป๋นทิพย์ตังหลาย เสื้อผ้าอาภรณ์ ได้นุ่งได้ทรง ของคบของกิ๋น หน้าบุญกุศลนี่เผื่อแผ่ไปหาเขา ก็ได้ไปเกิดเป๋นเตวบุตรเตวดา ได้ไปอยู่เสวยสวรรค์จั๊นฟ้า สำหรับคนตี้บ่มีใผอุทิศส่วนบุญส่วนกุศลไปหื้อ ก็ทุกขเวทนา ต้องกลับไปอยู่ในหม้อนรกอเวจีอย่างเก่า ต้องรอปี๋หน้าปู้น จะปิ๊กคืนมาแหมใหม่ อันนี้ปี้น้องศรัทธาตังหลาย เปรตบางตั๋วก็ได้ปิ๊กง่ายไป แต่ถ้าญาติกาเฮาบ่ได้เป๋นเปรต แต่ก๋ายเป๋นสัมภเวสี ผีเร่ร่อนอยู่ต๋ามบ้านต๋ามเมือง ตักตอขอกิ๋นต๋ามตางสามแพร่งสี่แพร่งหนตาง ในป่าในเขาพ่อง หมู่นี้เกิดจากตี้ว่าปี้น้องเขาบ่กึ๊ดกิ๋นกึ๊ดตานหื้อ ก็เลยบ่ฮู้จะเยียะจาใด ก็เลยตักตอขอกิ๋น เมื่อตักตอขอกิ๋นบ่ได้ก็เซาะแสวงหา ก๋ายเป๋นผีกะผีสือไปจะอี้ ปี้น้องศรัทธาตังหลาย อันนี้เป๋นธรรมบรรยายตี้บัณฑิตอาจ๋ารย์นักปราชญ์สมัยโบราณได้เขียนแต้มเอาไว้หื้อหมู่ศรัทธาได้ฟัง เพื่อจะได้นึกเถิงยังบุญคุณของบิดามารดา เพื่อระนึกเถิงความกตัญญูและกตเวที และเป๋นหนตางตี้จะหื้อเหล่าพุทธบริษัทตังหลายได้ทำบุญสุนตาน ได้ก้ำจูพระพุทธศาสนาตวย เมื่อพระเจ้าพิมพิสารได้ฮับฟังธรรมจะอี้แล้วก็เกิดปีติมโนจิตใจ๋ ปิ๊กไปบ้าน ปิ๊กไปปราสาทราชวัง ก็ได้หื้อหมู่เสนาอามาตย์ไพร่ฟ้าประชาชนทั้งหลาย เมื่อมาเถิงเดือน 12 เป็ง ก็หื้อปากั๋นทำบุญอุทิศ เซาะหาข้าวป๋าอาหาร ข้าวกายปิจจสาลีตังหลายตังมวล อุทิศพร่ำน้อมถวายเป๋นตาน อย่างบ้านเฮานี่ก็มีประเวณี 12 เพ็ง เฮาก็ตานขันข้าวขันป๋า นับตั้งแต่ 12 ไป 12 เพ็งไป เฮาก็ได้ถวายงานบุญสลากพัด ก็ถือว่าเป๋นก๋านช่วงนี้ เป๋นช่วงตี้เฮาได้ทำบุญตั้งแต่เดือน 11 เดือน 12 จนถึงเดือนเกี๋ยง เดือนยี่ปู้น เฮาก็ได้ทำบุญอุทิศไป ช่วงนี้เป๋นหน้าสลาก งานบุญงานตานเกิดขึ้นของปี้น้องศรัทธาจาวบ้านเฮา ก๋านทำบุญสุนตานของพระเจ้าพิมพิสารนี่ก็ พระพุทธเจ้าก็อนุโมทนาร่วมด้วยพระสงฆ์ทั้งหลาย พระเจ้าพิมพิสารอยากตานแล้วก็ได้หยาดน้ำหมายตานไปหายังญาติกาวงศาปี้น้อง สำหรับป้อแม่ปี้น้องศรัทธาคนใดตี้ทำบุญสุนตานแล้ว เฮาก็หยาดน้ำไปหื้อเขาหมู่นั้นนะ บางคนก็หื้อตุ๊เจ้าหยาด บางคนก็ตั๋วเก่าหยาด แต่ว่าในสมัยพุทธกาลนั้น เวลาใผตานแล้วคนนั้นจะเป๋นคนหยาด เช่นพระเจ้าพิมพิสารก็หยาดน้ำอุทิศส่วนบุญส่วนกุศลไปหื้อญาติกาวงศาไป สำหรับกำอธิษฐานนั้น ปี้น้องศรัทธาเอากำหยาดน้ำของพระเจ้าพิมพิสารไปใจ๊ก็ได้ เวลาพระเจ้าพิมพิสารหยาดน้ำ เปิ้นก็ว่า อิทังโน ญาตินังโหตุ สุขิตาโหตุ ญาตโย ขอบุญสำเร็จทั้งหลาย ขอบุญทั้งหลายหมู่นี้จงเป๋นผลสำเร็จแก่ญาติปี้น้องของข้าพเจ้า อี้ก็ได้นะ หรือใผจะห้ามฮิห้ามไฮเอา ขอหื้อบุญกุศลบุญกิ๋นบุญตานตี้ข้าพเจ้าได้ทำมา จงได้หยาดน้ำหมายตาน จงไปฮอดเติงเถิงท้องตี้อยู่ตี้กิ๋นแห่งหมู่ญาติกา หยังก็ว่ากั๋นไปนะ หยาดน้ำตั้งสัจจะอธิษฐาน เปรียบเสมือนพุทธเจ้าตานกี่จาติกี่จาติก็ต๋าม ก็จะหยาดน้ำหมายตานนี้หื้อไป หื้อแม่ธรณีเป๋นสักขีพยาน เวลาเฮาตุ๊กข์เฮายากลำบากยากจ๋นหน้าจ๋นหลังขึ้นมายามใด เฮาก็นึกถึงบุญกุศลตี้เฮาได้ตานไปนี่ ถ้าเฮานึกบ่ออกจะใดก็ดี ก็แม่ธรณีจะมาเป๋นพยานแก่เฮา อันนี้ต๋ามโบราณตี้เปิ้นได้อู้หื้อฟังกั๋นไว้เนาะ เพราะว่าก๋านทำบุญสุนตานน่ะหยังก็ต๋าม ปี้น้องศรัทธา ถ้าเฮาก่อนหื้อตั้งใจ๋ คณะทำเต๋มใจ๋ ทำแล้วสบายใจ๋ ทำจะใดเฮาก็ได้บุญเนาะ ถ้าเฮาทำบุญแล้วกึ๊ดถึงเรื่องนั้นถึงเรื่องนี้ กึ๊ดถี่กึ๊ดจิกึ๊ดย่อย กึ๊ดสะปะกึ๊ด จิตใจ๋มันบ่บริสุทธิ์ ขณะทำบุญหื้อตาน เฮาเยียะจะใดมันก็บ่ได้บุญ ปี้น้องศรัทธา บางครั้งเฮาเสี้ยงกับข้าวกับป๋า เสี้ยงเงินเสี้ยงทองไปบ่ใจ้น้อยๆ นะ แต่ว่าจิตใจ๋เฮายังวุ่นวาย ขณะตี้ทำบุญกึ๊ดถึงเรื่องนั้นเรื่องนี้ อันนี้ก็เสียเวลาตี้เฮาได้ตั้งใจ๋กั๋นมา เสียเวลาทรัพย์ เสียเวลาเข้าของ เพราะฉะนั้นก๋านทำบุญสุนตานไม่ว่าจะน้อยจะนักจะใดก็ต๋าม ขณะตี้เฮาทำเนี่ยเฮาต้องตั้งใจ๋เอาไว้ ตั้งใจ๋ตุ๊เจ้าปั๋นปอน เฮาก็หยาดน้ำหมายตาน ตั้งอกตั้งใจ๋ ทำบุญแล้วเฮาก็อิ่มอกอิ่มใจ๋ไปอยู่บ้านนะ เพราะว่าบุญตี้เฮาได้ปิ๊กไปอยู่บ้านเนี่ย บุญนี่มันบ่ใจ้ว่าจะเป๋นเงินเป๋นทอง ทำหื้อเฮาถูกหวยรวยแชร์ บ่ใจ้ว่าเฮาจะได้ก๊าขาย บางคนก็ทำบุญเพื่อหวังได้ร่ำได้รวยจะอี้เป๋นต้น บุญนี่คือเป๋นเครื่องชำระล้างจิตใจ๋หื้อใสสะอาด ปี้น้องศรัทธา อย่างเช่นวันนี้เฮาจิตใจ๋เฮาบ่ดี เฮาขุ่น เฮาหมอง เฮามัว จิตใจ๋เฮาเนี่ยเหมือนกับมีอะหยังมาบดมาบัง แต่ถ้าเฮาไปทำบุญเหียแล้วมันสว่างอกสว่างใจ๋ ถ้ามีเหตุเพศภัยอะหยังเกิดขึ้น มันจับเกิดขึ้นตั๋วเก่า อันตี้จริงแล้วมันจะเจ็บนักๆ แต่ก๋ายว่าได้เจ็บน้อยเหีย ตี้เฮามักจะจมกั๋นว่า โอ้ เป๋นต๋านาบุญแต๊ๆ เนี่ย นาบุญของเฮาเนี่ยตี้เฮาได้ทำไว้ บุญเนี่ยมันจะมาในรูปหลากหลาย หลายแบบหลายกุศลนะ เพราะว่าบุญนี่มันจะได้มาโดยเงินโดยทองโดยทรัพย์สมบัติอะหยัง เฮาบ่ต้องไปกึ๊ดหวังจะอั้น อย่างบางคนว่าเขาบุญบ่ทำสักเตื้อเขายังรวยเนี่ย อันตี้จริงแล้วรวยกับบุญนี่มันจะอันกำเดียวกั๋นนะ รวยก็ปอมัน บุญก็ปอมัน คนมีบุญบ่รวยก็ได้นะ คนรวยอาจจะบ่ได้ทำบุญก็ได้นี่ เพราะว่าบุญกับรวยนี่มันอาจจะบ่เหมือนกั๋น แต่ก็มีส่วนเหมือนกั๋น นั่นก็คือ เพราะว่าบุญกุศลตี้เฮาได้ทำไว้ก็จะหื้อเฮามีโภคทรัพย์ตี้ดี โภคทรัพย์นี่ก็คือแก้วแหวนเงินทอง ในวันข้างหน้าเฮาอาจจะบ่ฮู้เรื่องของมัน อย่างบางคนเนี่ยตี้เปิ้นว่าเปิ้นถูกหวยลอตเตอรี่รางวัลตี้ 1 กั๋นบ่ฮู้กี่ล้านเนี่ย เพราะว่าบุญเก่าบุญหลังเปิ้นยังหนุนนำหื้ออยู่นะ เพราะฉะนั้นปี้น้องศรัทธาตังหลาย บุญถ้าเฮาทำไว้เล็กๆ น้อยๆ เฮาก็เริ่มทำตั้งแต่วันนี้ไป เปรียบเสมือนน้ำฟ้าสายฝนตี้มันตกลงในตุ่มในไห วันหยดสองหยด เมินเข้าเมินเข้า น้ำมันก็เต๋มตุ่มเต๋มไหฉันใด บุญกุศลตี้เฮาทำไว้ก็ย่อมทำหื้อเฮาเนี่ยมีบุญมีบารมีในวันข้างหน้า เฮาสะสมเอาไว้เล็กๆ น้อยๆ จะอี้เป๋นต้น โดยอานุภาพแห่งบุญกุศลตี้ปี้น้องศรัทธาตังหลายได้บำเพ็ญตบะบุญญาบารมีแก่กล้า ขอจงได้ไปฮอดท่ายังเนรปานสุขวิมานจั้นฟ้า ขอหื้อไปถึงแหล่งล่าเมืองสวรรค์ บุญเตรียมตันต่อหน้า ขอหื้อไปผากฏจดเจือตัดกองส่องหน้าตันต๋า แห่งพันธสัญญาเอาอาปี้น้องญาติกาวงศาตังหลายตี้เขาได้จุติต๋ายมรณาไปสู่โลกไปหน้า ขอผลาอานิสงส์นี้จงได้ไปฮอดไปเถิง อิทังโนญาตินังโหตุ สุขิตาโหตุญาตโย ขอบุญกุศลนี้จงเป๋นผลสำเร็จแก่ญาติกาวงศาปี้น้องของมวลมูลศรัทธาตังหลาย ในเมื่อแล้วแห่งธรรมเตสนานี้ก็ขอหื้อปี้น้องมีความสุขความเจริญเจยบานหวั่นใจ๋กั๋นจุคู่จุคน ต่อไปตั้งอกตั้งใจ๋กรวดน้ำอุทิศส่วนบุญส่วนกุศล แล้วก็ฮับปอน อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโส ยะถา มะณิโชติระโส ยะถา สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภะวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง สาธุ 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 จบลงไปเน่อ ศรัทธาธรรมเปตพลี บุพเปตพลี เดือน 12 ปิง แสดงธรรมเตสน์ธรรมมรดกธรรมปู๊น สาธุเจ้า ชินวร ชินวังโส ปู๊น วัดโส อยู่เมืองพะเยาปู๊นเน่อนี่นะ ส่งกระแสเสียงมาหื้อศรัทธาได้ฟังกั๋นเนาะ เป๋นตี้ประจักษ์แจ้ง แจ่มแจ้ง นะ ธรรมผูกนี่ โอ้ เต็มอกเต็มใจ๋ อาจ๋ารย์พระครูเปิ้นได้เตสนา ในธรรมเปตพลี เดือน 12 ปิง เปิ้นกิ๋นเปิ้นตาน หาเปต หาญาติกาวงศา ก็มีหลายตุนเนาะ ตี้เปิ้นมาเตสน์ เมื่อค่ำยามคืนวันนั้นก็ฟังจากอาจ๋ารย์พระครูปลัดชัยนรินทร์ ตุ๊ปี้อ๊อฟ โอ้ เปิ้นเตสน์เมื่อคืนวันนั้นก็เน็ดเน่อ ตี้วัดดงฤๅษี แล้วก็แต่ว่าวันซืนจันทร์แล้วนี่ก็เมตตาธรรมอาจ๋ารย์นั่น พระครูสังวรศิลาภิรักษ์ เปิ้นก็เตสน์ มีหลายก้อหลายตุนเน่อ ตี้เปิ้นเตสน์ธรรมนี่นะ ศรัทธาเนาะ ฉะนั้นใผตี้จะตานขันข้าวขันน้ำก็ฟังเอาธรรมผูกเนี่ยเน่อ ใผกิ๋นแพ้ตาน ใผบ่กิ๋นตาน ก็ตุ๊ลุงก็เลยเอามาออกหื้อศรัทธาได้ฟังกั๋นเนาะ เป๋นธรรมมรดกธรรมปื้นบ้านล้านนา ปื้นเมืองเหมือนกั๋นหมดอะนะ ก็ธรรมเป๋นอย่างเดียวกั๋นหมดอะ เป๋นธรรมตี้เปิ้นเตสน์ในก๋างวาสาเดือน 12 แล้วก็เฮาจะตานธรรม จะว่ามีกาเปตพลีนะ ธรรมสังก็ได้นะ เฮาจะตานธรรมก๋างวาสา ธรรมหาผีต๋ายกา ธรรมมาลัยโผดโลกกา ธรรมนิพพานสูตร มหาวิบากนะ ได้หมดอะเนาะ แต่ธรรมอันนี้ฉบับมันจะย่อเน่อ ยาวนะ ใช้เวลาชั่วโมงปลายหน่อย ชั่วโมงกับ 6 นาที ตึงบรรยายสรุปธรรมเปตพลี ก็จบลงไป ก็ต้องขอกราบขอบคุณในเมตตาธรรมองค์เทศน์ตวยเน่อ แล้ววันพูกนี้ตุ๊ลุงก็จะน้อมนำเอาพระธรรมเตสนามรดกธรรมปื้นเมือง หลังจากชั่วโมงตี้สองเนาะ ชั่วโมงแรกนี้ก็จะเป๋นกิจกรรมยกวัดมาบ้าน ห่างเหินไปเมินนี่นะ ตั้งแต่คอมลุนี่ก็ พูกนี้จะได้ใจ๊เสียงสดนั่นเน่อ มีตั๋วจ้วย ก็ศรัทธาเนี่ยจ้วยกั๋นเนาะ จ้วยกั๋นว่า จะหลงจะลืมไปพ่องกาเนาะ วันพูกนี้ก็จะเป๋นวันเสาร์ กิจกรรมยกวัดมาบ้าน แล้วก็จะได้เสาะหาธรรมมาเตสน์แถมใต้เนาะ ถ้าอดฟังกั๋นเน่อ วันพูกก็เป๋นวันเสาร์ ก็คงจะพอสมควรแก่กาลเวลา วันนี้ก็ตุ๊ลุงก็ได้มาตกมาแต่งอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นนั้นไปบรรยายเนาะ ตี้เทศบาล ปิ๊กมาเหมือนกั๋น เปิ้นก็ไลน์มาหาตุ๊ลุง ก็สนองงานครูบาอาจ๋ารย์ไปเนาะ ศรัทธา บ่หื้อมันว่างเสียเวล่ำเวลา เสียดายเวลาอย่างน้องเจเจว่านะ เปิ้นถวายมาก็หลายคืนนะ มื้อแลงเอี้ย ก็เดี๋ยวก็ฟังตุ๊นอื่นกั๋นต่อไปเนาะ ศรัทธาญาติโยมตังหลาย พูกเจ๊าก็ก่อยปะกั๋นแถม พูกเจ๊าก็มาปะกั๋นในเวลาตี 3 ตี 3 ถึง 5 โมงเนาะ เอาละเนาะ ตอนนี้ตุ๊ลุงก็จะนำรายการจากลาศรัทธาไปก่อนเน่อ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย เจริญไปโดยจตุรพิธพรชัย อันมีอายุวรรณะสุขะพละเหมือนกั๋นจุผู้จุคนนั้น จุ่งจักมีเตี้ยงแต๊ดีหลีแด่เต๊อะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง